लास्ट वीडियो मन 2019 बीएससी की संबंधी फस्ट रोज फस्ट फिफ्त पेपर संबंध मैथ्स एक्सप्लेन नेक्स्ट अदे रोज आफ्टरनून सेक्शन पेपर जरिगिंदि सो आ पेपर संबंधी मैथ्स पार्ट मन वीडियो एक्सप्लेन ओके सो अदे रोज जरिगिन पेपर अंटे आफ्टरनून सेक्शन पेपर संबंधी मैथ्स क्वेश्चन चूसुकुन्नट्लयिते मन की संख्या व्यवस्था नुंचि नालुगु क्वेश्चन्स वच्चायंडि अलागे बेस गणित नुंचि रेंडु क्वेश्चन्स वच्चायि अलागे अंक गणित नुंचि ऐदु क्वेश्चन्स अलागे रेखा गणित नुंचि नालुगु क्षेत्रगणित नुंचि रेंडु अलागे सांख्यिक शास्त्रं नुंचि मूडु सो प्रति पेपर की मुझे मन कांसेप्ट क्वेश्चन मन की कांसेप्ट क्वेश्चन क्वेश्चन आंसप्टा प्रिपेर अवकाश संख्या व्यवस्था चूस मन की नागरिक प्रश्न अड़का सो संख्या व्यवस्था मन की अवकाश का भाषा सूत्र सो प्रति पेपर मन की खचित क्वेश्चन दिन सो पेपर क्वेश्चन अड़का चूँ इन लक्ष एन एन वेल आर व पद स्थापित स्टार इच्छा स्थान रेडी संख्य तो भागार प्लेस कनिष्ठ संख्य कनिष्ठ संख्य आपशन चूँ मोदी आपशन वन इच्छा रेडो रेड मूडो मूड नागो नाग इच्छा इंकोक आपशन फिफ्त आपशन सवे एक्सट्रा ओके इक मन की प्रश्न तोब लक्ष एन वेल आर वाला अंक बदल स्टार इच्छा स्थान रेड संख्य एन तो विशेष भागार प्लेस कनिष्ट संख्य सो जनरल क्वेश्चन अड़े स्टार उ प्लेस संख्य अड़कुटार प्लेस कनिष्ठ संख्य अड़कुद आ स्टार प्लेस गरीष संख्य अड़कुदे सो मन संख्य एन तो भागे आ संख्य चवर मूड अंकल तो ऐरपे संख्य एन तो भाई आ संख्य चवर मूड अंकल तो ऐरपे संख्य अंत आर स्टार अलग रेड अंकल तो ऐरपे संख्य एन तो विशेष भागते मत संख्य को विशेष भागुदी अतमना मोतम संख्य एन तो विशेष भागुदी अंत अर्थमें चवर मूड अंकल तो ऐरपे संख्य को विशेष भागे अंतना सो स्टार प्लेस मन की ए संख्य रही फर एग्जापल आपशन चूडी सिक्स वन टू सिक्स टू टू सिक्स थ्री टू सिक्स फोर टू अटे स्टार उसी प्लेस रावास संख्य रेड मूड यानी नागुरी नागंट अंके आ स्टार प्लेस निका नैक्स्ट रेकना मूड नागरिक इप्ड मन के आर वे आर वरुद मुफ्ई रे आर वलभ रे नाग संख्यों यदि एम तो भागुदी चूँ इन आर रे याबी आर एंत याबी रे तो भागुदा भागुदी आर वन तो विशेष भागुदी नैक्स्ट आर वरवे रेको याबी आर आर रे अरवे रेम तो भागुदा भागुदी आर वरवे रेम तो भागुदी नैक्स्ट आर वे याबे आर एम तो भागुदा भागुदी एन तुम्बे रे सो शेषमी सुना वो नैक्स्ट आर वलभ रेड याबे आर एंतनी इधी नैक्स्ट इक रे एन रेम तो भागुदा भागुदी आर वलभ रेम तो भागुदी अंत मन को नाग आपशन मन की ऐरपड़न संख्य आर वे आर वरवे रे आर वे रे आर वलभ रे नाग संख्य संख्य भागे बड़ी एम तो आर वे रे अंत स्टार मन आ्लेस अंको मूड पे आर वे रेम तो भागुदी मोतम संख्य एम तो भागुदी मैं स्टार प्लेस मैं संख्य पे मूड पे आंसर एम मूड मैं एडं इक मन के क्वेश्चन कनिष्ठ संख्य गरिष्ठ संख्य अड़का कनिष्ठ संख्य अड़का गरिष्ठ संख्य अड़ते एम चेयर फर एग्जापल इक आपशन सेवन इक फोर्थ आपशन फोर का फोर्थ आपशन सेवन इच्छा फर एग्जापल इच्छा इदे क्वेश्चन अड़का तोबई लक्ष एन भाई वेल आर वार इच्छा रेडिचा संख्य एम तो विशेष भागार प्लेस कनिष्ठ संख्य लेदा गरिष्ठ संख्य मुझे कनिष्ठ संख्य चुदा तरह गरिष्ठ संख्य चुदा
సో ఈ స్టార్ అండ్ రోషన్ ప్లేస్ లో రావాల్సిన కనిష్ట సంఖ్య ఏది? ఇక్కడ మనకి 600 ఈ మూడు సేమ్ 1 2 3 వస్తుంది. ఈ నాలుగో సంఖ్య 642 బదులు వస్తుంది అండి, 672 వస్తుంది. ఇప్పుడు ఈ సంఖ్యను 8 తో భాగించండి. 6 7 2 ఎనిమిదేళ్ల 56 నెక్స్ట్ 8 8 64 నెక్స్ట్ 3 2 8 4 32 సో శాసన సున్నా. ఇప్పుడు మనకి 612 622 632 నాలుగు తీసుకోకుండా ఏడు తీసుకున్నాం మనం, 672. సో ఈ నాలుగు సంఖ్యల్లో 8 తో భాగించబడే సంఖ్యలు ఏవేయండి? 632 8 తో భాగించబడింది, 672 8 తో భాగించబడింది. మరి ఈ స్టార్ దగ్గర మనం ఏం తీసుకోవాలి? 3 తీసుకోవాలా, 7 తీసుకోవాలా? సో మనకి చాలా వచ్చేసి పొరపాటు అంటే, ఫర్ ఎగ్జాంపుల్ వాడు ఇదే ప్రశ్నలో మనకి కనిష్ట సంఖ్య కాకుండా గరిష్ట సంఖ్య అడిగినప్పుడు ఆప్షన్ ఒక్కొక్కటి చెక్ చేసుకున్నారు, 3 వచ్చినప్పుడు మనకి అది 8తో విశేషంగా భాగించబడింది కాబట్టి ఆన్సర్ 3 అవుతుంది అని వెంటనే టిక్ పెట్టిస్తే అది రాంగే. ఎందుకంటే వాడు గరిష్ట సంఖ్య అడిగాడు. ఇక్కడ 3 పెట్టినప్పుడు భాగించబడింది, 7 పెట్టినప్పుడు భాగించబడింది. మరి 3 7 గరిష్ట సంఖ్య ఏదండి? ఏది? 7. కాబట్టి ఈ స్టార్ ఉండవలసిన ప్లేస్ లో రావాల్సిన గరిష్ట సంఖ్య అంటే 7 అవుతుంది, అదే కనిష్ట సంఖ్య అయితే 3 అవుతుంది. సో అది చూసుకోండి మనం, వాడి క్వశ్చన్ లో ఏమి ఇచ్చాడు, కనిష్ట సంఖ్య ఇచ్చాడా గరిష్ట సంఖ్య ఇచ్చాడా. సో కనిష్ట సంఖ్య అయితే నాలుగు ఆప్షన్ లో ఏది సరే, నాలుగు ఆప్షన్ లో 8తో ఏదైతే భాగించబడుతుందో ఆ స్టార్ ఉండే ప్లేస్ లో మనం ఏ సంఖ్య అయితే చిన్న తీసుకున్నామో అదే తీసుకోవాలి. ఇది భాగించబడింది, ఇది భాగించబడింది, ఈ రెండింటిలో మనకి స్టార్ దగ్గర చిన్న సంఖ్య ఏదండి? 3 మాత్రమే ఉంది, అంతేనా? 3 8 చిన్న సంఖ్య ఏదండి? 3 కదా. కాబట్టి కనిష్ట సంఖ్య అయితే మనకు 3 అవుతుంది, గరిష్ట సంఖ్య అయితే 7 అవుతుంది. అది చూసుకుంటూ ఉండాలి ఒకసారి. ఓకే, సో ఇది జాగ్రత్తగా చూడాలండి, కనిష్ట సంఖ్య అడిగాడా గరిష్ట సంఖ్య అడిగాడా లేదా స్టార్ ప్లేస్ లో రావాల్సిన సంఖ్య అడిగాడా. స్టార్ ప్లేస్ లో రావాల్సిన సంఖ్య అయితే మనకి ఆప్షన్ లో ఏదో ఒకటి మాత్రం ఒప్పిస్తుంది అండి. కనిష్ట గరిష్ట అడిగినప్పుడు మనకి ఆప్షన్ లో రెండు ఉంటాయి ఖచ్చితంగా, ఇక్కడ ఇవ్వలేదు కానీ ఒక్కొక్కసారి రెండే కూడా ఉండొచ్చు మనకి. 3 7 అనుకోండి ఆప్షన్ లోనా, 3 అవుతుంది 7 అవుతుంది, కానీ కనిష్ట సంఖ్య అయితే 3 అవుతుంది, గరిష్ట సంఖ్య అయితే 7 అవుతుంది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూడండి. మనకి సంఖ్యా వ్యవస్థ నుంచి ఎక్కువగా అడగడానికి అవకాశం ఇంకో కాన్సెప్ట్ అంటే ఎల్సిఎం హెచ్సిఎఫ్. ఓకే, సో దానికి సంబంధించి క్వశ్చన్ చూడండి. ఇక్కడ ఒక గది యొక్క కొలతలు ఇచ్చాడండి, పొడవు అనేది 18 మీటర్లు, వెడల్పు 24 మీటర్లు, ఎత్తు 30 మీటర్లు. అయినా ఆ గది కొలతను కొలవడానికి కావలసిన గరిష్ట కొలత కలిగిన ఒక కొలబద్ద పరిమాణం అడిగాడండి. ఒక గది యొక్క పొడవు ఇచ్చాడు, వెడల్పు ఇచ్చాడు, ఎత్తిచ్చాడు, ఆ 3 కొలతలు కొలవగలిగే గరిష్ట పరిమాణం కలిగిన ఒక కొలపాత్ర యొక్క లేదా కొలబద్ద యొక్క సంఖ్య విలువ అడిగాడండి. ఇక్కడ మనకి ఫర్ ఎగ్జాంపుల్ ఇదే గది తీసుకుందాం. ఈ గది యొక్క పొడవు 18 మీటర్లు, వెడల్పు 24 మీటర్లు, ఎత్తు 30 మీటర్లు. ఈ 3 కొలతలు నేను కొలాలి ఒక కొలబద్దతో లేదా ఒక స్కేల్ తో. ఆ స్కేల్ యొక్క గరిష్ట కొలత ఎంత ఉండాలి? అది క్వశ్చన్ ఇక్కడ. ఓకే, సో మనకి ఇక్కడ 3 కొలతలు కొలిచినప్పుడు ఈ పొడవు కొలిచినప్పుడు అదే కొలబద్ద తోటి ఇంతలో కూడా మిగలకూడదు, అలాగే వెడల్పు కొలిచినప్పుడు కూడా మిగలకూడదు, ఎత్తు కొలిచినప్పుడు కూడా మిగలకూడదు. సో అటువంటి కొలత ఏముంది ఇక్కడ? ఆప్షన్స్ చూడండి. ఇక్కడ మొదటి 72. ఫర్ ఎగ్జాంపుల్ ఒక స్కేల్ తీసుకున్నాను 72 మీటర్లు లేని దాన్ని. ఆ 72 మీటర్లతో ఒక స్కేల్ తో కొలిచినట్లయితే పొడవే మనకి గది యొక్క పొడవు 18 మీటర్లు, 72 మీటర్ల స్కేల్ అయితే సరిపోతుందా? చాలదు కదా, సో పెద్దదైపోతుంది, అంటే ఆన్సర్ రాదు. 18 తీసుకుంటే అవుతుందా? 18 తీసుకుంటే కేవలం పొడవు మాత్రమే కొలగలం, వెడల్పు కొలగలమా? వెడల్పు కొలిచినట్లయితే 24లో 18 పోగా ఇంకా ఎంత మిగిలిపోతుందండి? ఇంకా 6 మిగిలిపోతుంది. ఆ 6 కూడా మిగలకూడదు కాబట్టి 18 కూడా ఆన్సర్ కాదు. ఇప్పుడు 30 తీసుకున్నాం అనుకోండి, 30 తీసుకుంటే ఈ కొలత 30 కొలత ఖచ్చితంగా కొలవగలం. ఈ రెండు కొలిచినట్లయితే మనకి స్కేల్ పరిమాణం మిగిలిపోతుంది. ఇది 18 మీటర్లు, ఇది 24 మీటర్లు ఉంది, ఇది 30 మీటర్లతో కొలిచినప్పుడు మనకి స్కేల్ యొక్క పరిమాణం ఎంతో కొంత మిగిలిపోతుంది. సో ఆ విధంగా కూడా మిగలకూడదు. ఫర్ ఎగ్జాంపుల్ 6 మీటర్ల స్కేల్ తీసుకున్నాం అనుకోండి, 18 మనము 3 సార్లు కొలిస్తే ఈ 18 మీటర్ల పొడవు అనేది 3 సార్లు కొలిస్తే ఈ 6 మీటర్ల స్కేల్ తోటి కంప్లీట్ అయిపోతుంది. అలాగే 24 మీటర్ల వెడల్పు మనము 4 సార్లు కొలిచామనుకోండి ఆ 6 మీటర్ల స్కేల్ తోటి, సో ఇది కూడా కంప్లీట్ అయిపోతుంది. 30 మీటర్ల ఎత్తును మనము ఈ 6 మీటర్ల స్కేల్ తోటి 5 సార్లు కొలిచామనుకోండి, సో అది కూడా కంప్లీట్ అయిపోతుంది. అంటే ఎక్కడా కూడా స్కేల్ దగ్గర ఎంత పరిమాణం మిగలలేదు, అలాగే పొడవు వెడల్పులో కూడా ఎంత ప్లేస్ అనేది మిగలలేదు. కాబట్టి ఈ 4 ఇంట్లో ఆన్సర్ ఏమవుతుందండి? 6 మీటర్లు అనేది అవుతుంది. సో కొంచెం లాజిక్ గాలిస్తే అర్థం చేయొచ్చు లేదు. సో మన క్వశ్చన్ బట్టి అంటే ప్రాసెస్ బట్టి ఏ విధంగా చేయాలంటే, ఈ 3 కొలతలు కొలవగలిగే గరిష్ట కొలత అడిగినప్పుడు మనం ఏం చేయాల్సింది ఏంటంటే హెచ్సిఎఫ్ చేయాలండి, గసాబ లేదా గసాక. ఓకే, సో దేనికి గసాబ తీసుకోవాలి? ఈ కొలతలకి, 18 మీటర్లు,
24 మీటర్లు అలాగే 30 మీటర్లు ఈ మూడిటి యొక్క గసాబా ఎంతైతే ఉంటుందో అదే మనకు ఆన్సర్ అవుతుంది ఓకే సో ఒకప్పుడు పాత మోడల్ని చూసుకున్నట్లయితే గసాబాని ఏ విధంగా చేసేవారంటే రెండే సంఖ్యల గసాబా తీసుకొని వచ్చిన సంఖ్య యొక్క గసాబాని మనం రెండే సంఖ్య తీసుకొని ఆ రెండే సంఖ్యల గసాబా కట్టి వచ్చిన గసాబాతో మూడో సంఖ్య గసాబా కట్టాలి సో ది ఓల్డ్ ప్రాసెస్ సో మనకి న్యూ ప్రాసెస్ ఏంటంటే ఇక్కడ ఇచ్చిన సంఖ్యలన్నీ కూడా గసాబా అంటే ఏంటి గరిష్ట సామాన్య భాజకం భాజకం అంటే కారణాంకం అంటే ఈ మూడిటి యొక్క కారణాంకాల్లో గరిష్ట కారణాంకం అవ్వాలి ఈ మూడిటి యొక్క కారణాంకాల్లో గరిష్ట కారణాంకం అంటే ఈ మూడు కూడా ఖచ్చితంగా ఆ కారణాంకంతో భాగించబడాలి ఆ కారణాంకంతో భాగించబడాలి సో ఆప్షన్ చూడండి మూడుతో భాగించబడే సంఖ్య ఏంది ఈ మూడుతో భాగించబడే సంఖ్య కాదు ఈ మూడు సంఖ్యలు కూడా ఒక సంఖ్యతో భాగించబడాలి 72 తో ఈ మూడు భాగించబడతాయా 18 తో ఈ మూడు భాగించబడతాయా 30 తో ఈ మూడు భాగించబడతాయా 6 తో ఈ మూడు భాగించబడతాయా 6 తో ఈ మూడు భాగించబడతాయి కాబట్టి ఆన్సర్ 6 అవుతుంది లేదు చెయ్యాలనుకుంటే ఇక్కడ ఈ మూడు సంఖ్యలు ఏ సంఖ్యతో భాగించబడతాయో ఆ సంఖ్యను మనం ఇక్కడ ఆ సంఖ్యతో భాగించాలి 18 24 30 దేంతో భాగించబడతాయి చూడండి 2 తో భాగించబడుతుంది 3 తో భాగించబడతాయి అలాగే 6 తో భాగించబడుతాయి ఏదైనా తీసుకోవచ్చు మీ ఇష్టం ఫర్ ఎగ్జాంపుల్ 2 తీసుకుందాం అన్ని సరి సంఖ్యలు కాబట్టి 2 తో భాగించబడుతుంది అని మీకు ఒక ఐడియా ఉంటుంది కాబట్టి 2 తీసుకుందాం 2 9లు 2 12లు 2 15లు మళ్ళీ మూడు సంఖ్యలు వచ్చాయి ఈ మూడు సంఖ్యలు కేవలం 1 2 కాదండి మనం ఎన్ని సంఖ్యలు తీసుకుంటే అన్ని సంఖ్యలు భాగించబడాలి ఇప్పుడు ఈ మూడు సంఖ్యలు ఏ సంఖ్యతో భాగించబడతాయి మూడుతో భాగించబడతాయి చూడండి ఇక్కడ 3 3 9 3 4 12 3 5 15 ఏమొచ్చాయి ఇక్కడ 3 4 5 ఈ 3 4 5 ఈ మూడు సంఖ్యలు మళ్ళీ ఏ సంఖ్యతో భాగించబడతాయి ఒకటితో మాత్రమే భాగించబడతాయి సో ఒకటితో భాగించబడుతున్న తీసుకోవాల్సిన అవసరం లేదు ఒకటి కంటే పెద్ద సంఖ్యలు ఏమైనా ఉంటే వాటిని తీసుకోవాలి సో ఈ మూడు సంఖ్యలు మనకు భాగించబడవు కాబట్టి ఇక్కడతో ఈ ప్రాసెస్ కంప్లీట్ అయిపోయింది ఈ కింద తీసుకోవాల్సిన అవసరం లేదండి మనం ఎల్సిఎం చేసినప్పుడు కింద కూడా కౌంట్ చేస్తాం కింద కూడా మనం ఏం చేస్తాం అంటే మొత్తంగా అన్ని గుణిస్తాం కానీ హెచ్సిఎఫ్ చేసినప్పుడు ఈ కింద వచ్చే వేరియబుల్ కూడా తీసుకోవాల్సిన అవసరం లేదు కేవలం ఈ సైడ్ ఏవైతే వస్తాయో వాటి లబ్ధం లబ్ధం అంటే ఇంటూ చేయాలి ఓకే వాటి లబ్ధం తీసుకుంటే చాలు రెండు మూడు అంతే అండి అంటే 18 24 30 ఈ మూడిటి యొక్క హెచ్సిఎఫ్ ఎంత అవుతుందంటే 6 అనేది అవుతుంది అంటే ఇక్కడ ఈ మూడు కొలతలను కొలవగలిగే గరిష్ట కొలత పరిమాణం ఎంత అవుతుందంటే 6 మీటర్లు ఓకే సో రెండు మూడుతో కాకపోతే మీకు డైరెక్ట్ గా తెలుసుకోవచ్చండి 18 24 30 మనం ఎల్సిఎం చేసినప్పుడు అంటే కసాలు చేసినప్పుడు ఈ సైడ్ తీసుకునే సంఖ్య ఏంటంటే ప్రధాన సంఖ్య తీసుకుంటాం ప్రధాన సంఖ్య ఏంటంటే అండి 2 3 5 7 11 13 ఇలాగే తీసుకుంటాం కానీ హెచ్సిఎఫ్ చేసినప్పుడు ఈ సైడ్ ప్రధాన సంఖ్యలే తీసుకోవడం గ్యారంటీ ఏమి లేదు మీకు నచ్చిన సంఖ్య ఏదైనా తీసుకోవచ్చు కానీ రూల్ ఏంటంటే అన్ని సంఖ్యలు భాగించబడాలి ఇక్కడ 18 24 30 ఈ మూడు సంఖ్యలు దేంతో భాగించబడతాయి 6 తో భాగించబడతాయి 6 3 18 6 4 24 6 5 30 మరి 3 4 5 ఆ మూడు సంఖ్యలు ఒకే సంఖ్యతో భాగించబడతాయా భాగించబడవు కాబట్టి ఇక్కడతో ప్రాసెస్ అయిపోయినట్టే మరి తీసుకోవాల్సిన అవసరం లేదు ఈ సైడ్ ఏమని చూడండి ఇక్కడ కేవలం 6 మాత్రమే ఉంది ఇక్కడ 2 3 వచ్చాయి కాబట్టి వాటిని గుణించాం ఇక్కడ కేవలం 6 ఒకటే వచ్చింది కాబట్టి 6 అదే విధంగా తీసుకోవడమే అదే మనకి ఏమవుతుందంటే గసాబా అనేది అవుతుంది దేనికి 18 24 30 సో వీటి యొక్క గసాబా ఎంత వచ్చింది 6 వచ్చింది అంటే ఈ మూడు కొలతలను కొలవగలిగే గరిష్ట కొలత ఏమవుతుందంటే 6 మీటర్లు అనేది అవుతుంది మనకి ఎగ్జామ్ పాయింట్ ఆఫ్ ప్రతి ప్రశ్న కూడా మనము ప్రాసెస్ చేయాల్సిన అవసరం లేదండి కొన్ని లాజిక్ గా ఆలోచించాలి లాజిక్ గా ఆలోచిస్తే మనకి ఈజీగా వచ్చేస్తుంది ఈ మూడు కొలతలు కొలవాలంటే ఆ కొలవగలిగే పరిమాణం గల కొలబద్ద యొక్క పరిమాణం ఏ విధంగా ఉండాలి ఈ మూడిటి యొక్క కారణాంకమై ఉండాలి ఆ మూడి యొక్క కారణాంకం గా సా బా బా అంటే భాజకం లేదా కారణాంకం అంటే ఈ మూడు కొలతకి కారణాంకమై ఉండాలి అంటే ఈ మూడు కొలతలు కూడా ఆ సంఖ్యతో భాగించబడాలి అటువంటి ఆప్షన్ ఏదో చూడండి ఇక్కడ కేవలం 6 మాత్రమే ఉంది కాబట్టి డైరెక్ట్ ఆన్సర్ పెట్టచ్చు ఇదంతా చేసిన అవసరం కూడా లేదు ఓకే సో గసాబా అంటే ఇచ్చిన సంఖ్యలన్నీ కూడా ఏ సంఖ్యతో భాగించబడతాయో ఆప్షన్ చూసుకుంటే చాలు నెక్స్ట్ వన్ చూడండి ఇక్కడ రూట్ 3 పవర్ n ఇస్ ఈక్వల్ టు 729 అయినా 2n ఇస్ ఈక్వల్ టు ఎంత ఇక్కడ రూట్ 3 పవర్ n ఇస్ ఈక్వల్ టు 729 ఇచ్చాడండి సో 2n వాల్యూ అడిగాడు అంటే మనం ఏం చేయాలి ఇక్కడ ఇచ్చిన ఇన్ఫర్మేషన్ బట్టి n వాల్యూ కట్టాలండి సో n వాల్యూ కట్టి ఈ 2n లో ప్రతిక్షేపిస్తే మనకి 2n వాల్యూ వచ్చేస్తుంది మనకి ఏమి ఇచ్చారు ఇక్కడ రూట్ 3 పవర్ n ఇస్ ఈక్వల్ టు 729 అయితే ఇక్కడ రూట్ ఏని మనం ఏ విధంగా రాయొచ్చు అంటే ఏ పవర్ 1/2 గా రాయొచ్చండి రూట్ 5 మనం ఏ విధంగా రాయొచ్చు అంటే 5/1/2 గా రాయొచ్చు రూట్ ఎక్స్ మనం ఏ విధంగా రాయొచ్చు అంటే ఎక్స్ పవర్ 1/2 గా రాయొచ్చు మరి ఇక్కడ రూట్ 3 ఉంది అనుకోండి
త్రీ పవర్ ఎన్ ఉంది అనుకోండి, ఏ విధంగా రాయొచ్చు మనము, ఈ లోపల ఏదైతే ఉంటుందో ఆ పవర్, ఇక్కడ ఐదు ఉంది ఐదు పవర్ రాశాం, ఏ ఉంటే ఏ పవర్ రాశాం, ఇక్కడ ఏముంది త్రీ పవర్ ఎన్ ఉంది. సో త్రీ పవర్ ఎన్ రూట్ త్రీ పవర్ ఎన్ ఏ విధంగా రాయొచ్చు మనము, త్రీ పవర్ ఎన్ హోల్ పవర్ వన్ బై టూ గా రాయొచ్చు. అండ్ ఇక్కడ ఈ రూట్ త్రీ పవర్ ఎన్ మనం ఏ విధంగా రాయొచ్చు అంటే, త్రీ పవర్ ఎన్ హోల్ పవర్ వన్ బై టూ ఇజ్ ఈక్వల్ టు, ఇక్కడ ఇజ్ ఈక్వల్ టు ఏముందండి, త్రీ పవర్ లో ఉంది, అవతల ఏముంది సెవెన్ ట్వంటీ నైన్ ఉంది, సెవెన్ ట్వంటీ నైన్ మనం త్రీ పవర్ వచ్చే విధంగా రాయగలమా, మీకు తెలియకుంది అనుకోండి, సెవెన్ ట్వంటీ నైన్ మనము త్రీ తోటి ప్రధాన కారణం అర్థంగా రాసుకోండి, మూడు రెండు ఆరు, మూడు నాలుగు పన్నెండు, నెక్స్ట్ మూడు మూడు తొమ్మిది, నెక్స్ట్ మూడు ఎనిమిది మూడు ఒకటి, నెక్స్ట్ మూడు ఇరవై ఏడు, నెక్స్ట్ మూడు తొమ్మిది, మూడు మూడు. సో అన్ని మూడులో వచ్చేయండి, వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్, అంటే సెవెన్ ట్వంటీ నైన్ మనం త్రీ పవర్ సిక్స్ గా రాయొచ్చు. ఓకే, నెక్స్ట్ ఇక్కడ చూడండి, ఏ పవర్ ఎం హోల్ పవర్ ఎన్, ఏ పవర్ ఎం హోల్ పవర్ ఎన్ దాన్ని ఏ విధంగా రాయొచ్చండి, ఏ పవర్ ఎంఎన్ గా రాయొచ్చు, అంటే ఏ పవర్ ఎం హోల్ పవర్ ఎన్, ఈ ఘాతాలు రెండు ఇక్కడ ఏమవుతున్నాయి అంటే గుణించుకుంటున్నాయి ఇక్కడ, సేమ్ అదే విధంగా త్రీ పవర్ ఎన్ హోల్ పవర్ వన్ బై టూ, అంటే ఏం చేయాలి మనము, త్రీ పవర్ ఎన్ ఇంటూ వన్ బై టూ గా రాయొచ్చు, ఎన్ ఇంటూ వన్ బై టూ, ఎన్ ఇంటూ వన్ బై టూ అంటే ఏమవుతుందండి, ఎన్ బై టూ అవుతుంది, ఇజ్ ఈక్వల్ టు త్రీ పవర్ సిక్స్. ఇది త్రీ పవర్ లోనే ఉంది, ఇది త్రీ పవర్ లోనే ఉంది, ఈ రెండు కూడా సమానం అన్నాడు ఇక్కడ. సో రెండు సమానమైనప్పుడు ఈ రెండు భూములు సమానం ఉన్నాయి కాబట్టి ఆటోమేటిక్ గా ఘాతాంకాలన్నీ సమానం అవుతాయి, లేదా ఘాతాలు అనేవి సమానం అవుతాయి. సో ఘాతాలు ఏంటండి ఇక్కడ, ఎన్ బై టూ, అవతల ఏముందండి సిక్స్ ఉంది, అంటే ఎన్ బై టూ ఇజ్ ఈక్వల్ సిక్స్ అవుతుంది, ఇక్కడ భూమి మూడే ఇక్కడ భూమి మూడే, సో రెండింటిలో కూడా బేసిస్ సమానంగా ఉన్నాయి కాబట్టి ఆటోమేటిక్ గా ఎక్స్పోనెంట్స్ అనేవి ఈక్వల్ చేసుకోవాలి, ఎన్ బై టూ ఇజ్ ఈక్వల్ టు సిక్స్ అవుతుంది. సో ఎన్ ఈజ్ ఏమవుతుంది అప్పుడు, సిక్స్ ఇంటూ టూ అంటే ట్వెల్వ్ వస్తుంది, సో ఎన్ ఈజ్ ఎంత వచ్చిందండి ట్వెల్వ్ వచ్చింది. అయితే మనకి ఎన్ వాల్యూ అడిగాడా, లేదు టూ ఎన్ వాల్యూ అడిగాడు, సో టూ ఎన్ ఈజ్ ఏమవుతుంది అండి అప్పుడు, టూ ఇంటూ ట్వెల్వ్ అంటే ట్వంటీ ఫోర్, సో మనకు ఆన్సర్ ఎంత అవుతుందంటే ట్వంటీ ఫోర్ అనేది అవుతుంది. ఓకే, నెక్స్ట్ వన్ చూడండి, ఇక్కడ రూట్ పదమూడు వందల అరవై తొమ్మిది ప్లస్ రూట్ జీరో పాయింట్ జీరో సిక్స్ వన్ ఫైవ్ ప్లస్ ఎక్స్ ఇజ్ ఈక్వల్ టు థర్టీ సెవెన్ పాయింట్ టూ ఫైవ్ అయినా ఎక్స్ ఇజ్ ఈక్వల్ ఎంత, ఇక్కడ మనకి రూట్ థర్టీన్ హండ్రెడ్ సిక్స్టీ నైన్ ప్లస్ రూట్ జీరో పాయింట్ జీరో సిక్స్ వన్ ఫైవ్ ప్లస్ ఎక్స్ ఇజ్ ఈక్వల్ టు థర్టీ సెవెన్ పాయింట్ టూ ఫైవ్ అయినా ఎక్స్ వాల్యూ అడిగాడండి. సో ఆప్షన్స్ చూసుకున్నట్లయితే టెన్ పవర్ మైనస్ వన్, టెన్ పవర్ మైనస్ టూ, టెన్ పవర్ మైనస్ త్రీ, టెన్ పవర్ మైనస్ ఫోర్, ఇక్కడ ఏం లేదండి, ఇక్కడ మనకి రూట్ లో ఇచ్చిన వాటిని సింప్లిఫై చేసుకొని దీనికి ఈక్వల్ చేసుకుంటే మనకి ఎక్స్ వాల్యూ కట్టివచ్చు. ఇక్కడ రూట్ పదమూడు వందల అరవై తొమ్మిది ఇచ్చాడండి, మనకి రూట్స్ అనేవి మనకి వన్ టూ అంటే వన్ స్క్వేర్ టూ మనకి సుమారుగా ఫిఫ్టీ స్క్వేర్ వరకు రావాలండి, ఫిఫ్టీ స్క్వేర్ వరకు కాకపోయినా కనీసం ఒక ఫార్టీ లేదా థర్టీ స్క్వేర్ వరకు వచ్చినా మంచిది. ఇక్కడ మనకి ఇచ్చిన నెంబర్ ఎంత అండి, పదమూడు వందల అరవై తొమ్మిది, అంటే దాని యొక్క వర్గం కూడా తెలియాలి మీకు. సో చూసిన వెంటనే నాకు వచ్చి కాబట్టి చూసిన వెంటనే ఒక వర్గ సంఖ్యను తెలిసిపోయింది నాకు, మీకు తెలియకపోతే ఏం చేయాలి, అది వర్గ సంఖ్య అనేది ఏ విధంగా ఉందో చెక్ చేసుకోవాలి. అయితే మీరు వన్ స్క్వేర్ వాల్యూ అలాగే టెన్ స్క్వేర్ అలాగే ట్వంటీ స్క్వేర్ థర్టీ స్క్వేర్ ఫార్టీ స్క్వేర్ ఫిఫ్టీ స్క్వేర్, సో వీటి వాల్యూస్ తెలిసిన ఒక సంఖ్య యొక్క వర్గమును ఈజీగా కట్టచ్చు. వన్ స్క్వేర్ వాల్యూ ఎంత అండి, వన్, టెన్ స్క్వేర్ అంటే హండ్రెడ్, ట్వంటీ స్క్వేర్ అంటే ఫోర్ హండ్రెడ్, థర్టీ స్క్వేర్ అంటే నైన్ హండ్రెడ్, ఫార్టీ స్క్వేర్ అంటే సిక్స్టీన్ హండ్రెడ్, ఫిఫ్టీ స్క్వేర్ అంటే టూ థౌసండ్ ఫైవ్ హండ్రెడ్, ఏముంది ఇక్కడ ఫిఫ్టీ స్క్వేర్ అంటే ఫైవ్ స్క్వేర్ అంటే ట్వంటీ ఫైవ్ సున్నా ఉంది కాబట్టి టెన్ సున్నాలు, ఫోర్ స్క్వేర్ అంటే సిక్స్టీన్ సున్నా కాబట్టి టెన్ సున్నాలు, థర్టీ స్క్వేర్ అంటే త్రీ స్క్వేర్ అంటే నైన్ సున్నా ఉంది కాబట్టి టెన్ సున్నాలు అంతే. ఇప్పుడు మనకి ఇచ్చిన సంఖ్య ఏంటండి, పదమూడు వందల అరవై తొమ్మిది, పదమూడు వందల అరవై తొమ్మిది అనేదేమో ఏ రెండు సంఖ్యల మధ్య ఉంటుంది చూడండి, తొమ్మిది వందలకి పదహారు వందలకి మధ్యలో ఉంటుంది అంతేనా, తొమ్మిది వందలకి పదహారు వందలకి అంటే ముప్పై స్క్వేర్ కి నలభై స్క్వేర్ కి మధ్యలో ఉంటుంది ఏ సంఖ్య, పదమూడు వందల అరవై తొమ్మిది అనేది, అంటే పదమూడు వందల అరవై తొమ్మిది యొక్క వర్గమూలం కట్టాలి. ఇప్పుడు మనకి వర్గమూలం ఎందుకు కట్టాలండి, రూట్ ఉంది కాబట్టి. ఓకే, సో పదమూడు వందల అరవై తొమ్మిది అనేది ఏ వర్గ సంఖ్య యొక్క వర్గం చూడండి, ఏ సంఖ్య యొక్క వర్గం, ఇక్కడ మనకి చివరి ఒకటిలో స్థానం చూడండి, ఒకటిలో స్థానం ఏముంది తొమ్మిది ఉంది, ఒకటిలో స్థానంలో తొమ్మిది రాగలిగే సంఖ్యలు ఏంటి, ఏ సంఖ్య యొక్క ఏ సంఖ్య మనం వర్గం చేస్తే ఒకటిలో స్థానం తొమ్మిది వస్తుంది, మూడుని వర్గం చేస్తే ఒకటిలో స్థానం తొమ్మిది వస్తుంది అండి, అలాగే ఏడుని వర్గం చేస్తే ఒకటిలో స్థానం తొమ్మిది వస్తుంది, అంటే నలభై తొమ్మిది ఒకటిలో స్థానం తొమ్మిది, అంటే చివరి ఒకటిలో స్థానంలో మూడున్నా ఏడున్నా ఆ సంఖ్యను వర్గం చేస్తే ఒకటిలో స్థానంలో తొమ్మిది వస్తుంది. మరి ఇక్కడ ఒకటిలో స్థానంలో ఏముంది తొమ్మిది ఉంది, అంటే ఖచ్చితంగా ఆ సంఖ్యలు ఏమవుతాయండి,
ముప్పై స్క్వేర్ కి నలభై స్క్వేర్ కి మధ్యలో ఉందంటే ముప్పై కి నలభైకి మధ్యలోన ఒకటిలో స్థానంలో మూడు ఏడు వచ్చే సంఖ్యలు ఏమున్నాయి? ముప్పై మూడు ఒకటి, అలాగే ముప్పై ఏడు ఒకటి, అంతేనా? అంటే ముప్పై మూడు స్క్వేర్ యొక్క వాల్యూనే అవ్వాలి, లేదా ముప్పై ఏడు స్క్వేర్ యొక్క వాల్యూనే అవ్వాలి. ఓకే, అయితే మీరు జాగ్రత్తగా గమనించినట్లయితే మనకి ఇచ్చిన సంఖ్య ఏంటండి, పదమూడు వందల అరవై తొమ్మిది. ఈ పదమూడు వందల అరవై తొమ్మిది అనేది తొమ్మిది వందలకు దగ్గరగా ఉంటుందా, పదహారు వందలకు దగ్గరగా ఉంటుందా? ఒకవేళ తొమ్మిది వందలకు దగ్గరగా ఉంటే ముప్పై మూడు స్క్వేర్ అనేది దీని వాల్యూ అవుతుంది. ఒకవేళ పదహారు వందలకు దగ్గరగా ఉంటే ముప్పై ఏడు స్క్వేర్ అనేది దీని వాల్యూ అవుతుంది. దేనికి దగ్గర ఉంటుంది చూడండి, తొమ్మిది వందలకి దీనికి చూసుకున్నట్లయితే సుమారుగా నాలుగు వందల అరవై తొమ్మిది సంఖ్యలు తేడా, పదహారు వందలకి దీనికి తేడా చూసుకున్నట్లయితే సుమారుగా రెండు వందల ముప్పై సంఖ్యలు తేడా. అంటే దేనికి దగ్గరగా ఉంది, పదహారు వందల దగ్గరగా ఉంది. అంటే దీని యొక్క వర్గం ఏమవుతుంది, వర్గం పదమూడు వందల అరవై తొమ్మిది దేని యొక్క వర్గం అవుతుంది, ముప్పై ఏడు యొక్క వర్గం అనేది అవుతుంది. సో మీకు డౌట్ అనిపిస్తే ఏం చేయాలి తెలుసా, ముప్పై ఏడుకి స్క్వేర్ కట్టండి, స్క్వేర్ కట్టడం చాలా ఈజీ అండి. సో త్రీకి స్క్వేర్ ఎంత అండి, నైన్, సో జీరో నైన్. నెక్స్ట్ సెవెన్కి స్క్వేర్ ఎంత అండి, ఫార్టీ నైన్, సో ఫోర్ నైన్. చివరి ఒకటిలో స్థానం వదిలేయండి, మూడేళ్ళు ఎంత అండి, ఇరవై ఒకటి. ఇరవై ఒకటి రెండు ఎంత అండి, నలభై రెండు, సో నలభై రెండు. తొమ్మిది ఆరు పదమూడు, సో పదమూడు వందల అరవై తొమ్మిది. ఓకే, సో ఒక సంఖ్య ఒక వర్గం కట్టడం ఈజీ అండి మనకి. సో మీకు డౌట్ అనిపిస్తే ఆ నెంబర్స్ తెలుసుకో, మీకు మనకి ఏం చూసాం, తొమ్మిది వందలు పదహారు వందలు అంటే ముప్పై స్క్వేర్ కి నలభై స్క్వేర్ కి మధ్యలో ఉంటుంది. చివరి తొమ్మిది వందలు కాబట్టి ముప్పై మూడు స్క్వేర్ గాని ముప్పై ఏడు స్క్వేర్ గాని అవ్వాలి, అది మీకు తెలుసు. అక్కడ ముప్పై మూడు స్క్వేర్ కట్టియండి, ఏమవుతుంది, మూడు స్క్వేర్ అంటే జీరో నైన్, మూడు స్క్వేర్ అంటే జీరో నైన్. చివరి ఒకటిలో స్థానం వదిలేసి మూడు మూడు ఎంత అండి, తొమ్మిది, తొమ్మిది రెండు ఎంత అండి, పద్దెనిమిది. ఓకే, సో చూడండి తొమ్మిది ఎనిమిది పది, సో పది ఎనభై తొమ్మిది. ఓకే, ఆ రెండు కట్టించినట్లయితే తెలిసిపోతుంది అక్కడ పదమూడు వందల అరవై తొమ్మిది అనేది ఏ సంఖ్య యొక్క వర్గం అనేది. ఓకే, సో ఇక్కడ పదమూడు వందల అరవై తొమ్మిది ఏ సంఖ్య యొక్క వర్గం ఏంటి, ముప్పై ఏడు యొక్క వర్గం. అంటే పదమూడు వందల అరవై తొమ్మిది యొక్క వర్గమూలం ఏమవుతుంది, దీనికి రూట్ థర్టీ సెవెన్ స్క్వేర్ గా రాయొచ్చు. అప్పుడు స్క్వేర్ కి రూట్ క్యాన్సిల్ అయిపోతే థర్టీ సెవెన్ వస్తుంది. సో డైరెక్ట్ రాస్తున్నాను ఇక్కడ నేను, సో థర్టీ సెవెన్ ప్లస్ దీన్ని జీరో పాయింట్ జీరో సిక్స్ వన్ ఫైవ్ ప్లస్ ఎక్స్ ఇస్ ఈక్వల్ టు, అవసరం చూడండి థర్టీ సెవెన్ పాయింట్ టూ ఫైవ్ ఉంది. ఇది పాయింట్ ముందున్నది పూర్ణ సంఖ్యా భాగము, పాయింట్ తర్వాత ఉన్నది దశాంశ భాగం, ఆ రెండు కూడా విడదీసుకుందాం మనం. దాని మనం ఏ విధంగా రాయొచ్చు అంటే థర్టీ సెవెన్ ప్లస్ జీరో పాయింట్ టూ ఫైవ్ గా రాయొచ్చు. అంటే పూర్ణ సంఖ్యా భాగాన్ని మనము బయటకు తీసిస్తే దాని ప్లేస్ లో మనం ఏం తీసుకున్నాం, జీరో తీసుకున్నాం, జీరో పాయింట్ టూ ఫైవ్. ఓకే, ఇక్కడ థర్టీ సెవెన్ ప్లస్ ఉంది, ఇక్కడ థర్టీ సెవెన్ ప్లస్ ఉంది, ఆ రెండు కూడా సమానం అంట, థర్టీ సెవెన్ ప్లస్ ఇది, థర్టీ సెవెన్ ప్లస్ ఇది. సో రెండు వైపులు థర్టీ సెవెన్ ప్లస్ గానే ఉంది. అంటే థర్టీ సెవెన్ ప్లస్ లో ఇక్కడ థర్టీ సెవెన్ ఉంది, దీని ప్లస్ లో ఏముందండి, జీరో పాయింట్ టూ ఫైవ్ ఉంది. అంటే అర్థం ఏంటి, ఈ రెండు సమానం కాబట్టి థర్టీ సెవెన్ కి థర్టీ సెవెన్ ఈక్వల్ అయింది కాబట్టి దీనికి ఈక్వల్ అవుతుంది. అది మనకు ఐడియా రావాలి. లేదు అనుకుంటే ఇది ప్లస్ థర్టీ సెవెన్, ఇది కూడా అసలు ఏమవుతుందండి, మైనస్ థర్టీ సెవెన్ అవుతుంది. అప్పుడు థర్టీ సెవెన్ మైనస్ థర్టీ సెవెన్ అంటే ఏమైపోతుంది, జీరో అయిపోతుంది. ఆ స్టెప్ రాయకుండా మనం డైరెక్ట్ గా ఏం చేయాలంటే, ఇజ్ ఈక్వల్ టు ఇవతల ఒక సంఖ్య, ఇజ్ ఈక్వల్ టు అవతల సంఖ్య ఉన్నప్పుడు, ఎప్పుడు కలుపుతున్నప్పుడు గాని తీసివేస్తున్నప్పుడు గాని, రెండు ఒకే సింబల్ తో ఒకే సంఖ్య ఉన్నాయనుకోండి, థర్టీ సెవెన్ ఇది థర్టీ సెవెన్, ప్లస్ థర్టీ సెవెన్ ప్లస్ థర్టీ సెవెన్, సో అటువంటి సంఖ్యను మనం క్యాన్సిల్ చేసేవచ్చు. ఎందుకు క్యాన్సిల్ చేసేవచ్చు, ఈ ప్లస్ నెంబర్ అసలుకి వెళ్తే మైనస్ అయిపోతుంది, జీరో అయిపోతుంది కాబట్టి. లేదు ఫర్ ఎగ్జాంపుల్ ఇక్కడ మైనస్ థర్టీ సెవెన్ ఉంది అనుకోండి, ఇక్కడ ప్లస్ థర్టీ సెవెన్ ఉంది అనుకోండి, అప్పుడు రెండు క్యాన్సిల్ చేయకూడదు. ఎందుకు, రెండు కూడా ఒకే సింబల్స్ కాదు, రెండు ఒకే సింబల్ అవ్వాలి, అలాగే ఒకే సంఖ్య అవ్వాలి, ఎప్పుడు కూడా కలుపుతున్నప్పుడు గానీ తీసివేస్తున్నప్పుడు గాని. ఓకే, సో ఇక్కడ ఈ థర్టీ సెవెన్ కి థర్టీ సెవెన్ క్యాన్సిల్ అయిపోయింది, ఇక్కడ ఏం మిగిలింది, జీరో పాయింట్ జీరో సిక్స్ వన్ ఫైవ్ ప్లస్ ఎక్స్ ఇస్ ఈక్వల్ టు జీరో పాయింట్ టూ ఫైవ్ మిగిలింది. ఇక్కడ మనకి ఈ రూట్ అవసరం లేదండి, రూట్ తీయాలి. సో రూట్ తినట్టు ఏం చేయాలి, రెండు వైపులు కూడా వర్గం చేయాలి. సో వర్గం చేయండి, ఇక్కడ స్క్వేర్ చేయండి, ఇక్కడ స్క్వేర్ చేయండి, స్క్వేర్ కి రూట్ కి క్యాన్సిల్ అయిపోతుంది, ఇక్కడ ఏం మిగులుతుంది, జీరో పాయింట్ జీరో సిక్స్ వన్ ఫైవ్ ప్లస్ ఎక్స్ మిగులుతుంది అండి, ఇక్కడ మిగులుతుంది జీరో పాయింట్ టూ ఫైవ్ హోల్ స్క్వేర్. అంటే అర్థం ఏంటండి, జీరో పాయింట్ టూ ఫైవ్ ఇంటూ జీరో పాయింట్ టూ ఫైవ్, ఈ రెండు గుణించాలి. ఒకవేళ పాయింట్ లేకపోతే ఆ సంఖ్యలు ఏమవుతాయి, జీరో టూ ఫైవ్ అంటే ట్వంటీ ఫైవ్ అవుతుంది, జీరో టూ ఫైవ్ అంటే ట్వంటీ ఫైవ్ అవుతుంది. సో ట్వంటీ ఫైవ్ ఇంటూ ట్వంటీ ఫైవ్, అందాక పాయింట్స్ లేవనుకోండి, సో పాయింట్ లేకపోతే ఏమవుతుంది, ట్వంటీ ఫైవ్ ట్వంటీ ఫైవ్ ట్వంటీ ఫైవ్ ట్వంటీ ఫైవ్ ఎంత అండి, సిక్స్ ట్వంటీ ఫైవ్ సిక్స్ ట్వంటీ ఫైవ్. ఇప్పుడు మనం ఏంటంటే దశాంశ బిందువు అనేది కౌంట్ చేసుకుని పెట్టుకోవాలి. ఇక్కడ దశాంశ బిందువు అనేది ఎన్ని స్థానాలు ఉందండి, ఒకటి రెండు, రెండు స్థానాలకు దశాంశ బిందువు ఉంది. ఇక్కడ చూడండి ఒకటి రెండు, ఎన్ని స్థానాలు ఉందండి, రెండు స్థానాల తర్వాత దశాంశ బిందువు ఉంది.
సో మొత్తంగా ఎన్ని స్థానాలండి ఇక్కడ రెండు ఇక్కడ రెండు అంటే మొత్తంగా నాలుగు స్థానాలతో దశాంశ బిందువు ఉంది కాబట్టి మనకు వచ్చిన ఆన్సర్ లో నాలుగు స్థానాలతో దశాంశ బిందువు పెట్టుకోవాలి ఒకటి రెండు మూడు మరి నాలుగో స్థానం లేదు కాబట్టి ఆ నాలుగో స్థానం బదులు సున్నా పెట్టుకోవాలండి సో ఒకటి రెండు మూడు నాలుగు స్థానాలు అయ్యాయి కాబట్టి పాయింట్ ఇక్కడ వస్తుంది సో పాయింట్ 0625 అని అవుతుంది సో పూర్ణ సంఖ్యా భాగం ఏమీ లేకపోతే మనం జీరో పెట్టుకోవచ్చు అంటే 0.25 హోల్ స్క్వేర్ అంటే 0.0625 సో మనకి ఏం కావాలి x కావాలి సో x ఈజ్ ఈక్వల్ ఏమవుతుందండి ఇది ప్లస్ వాల్యూ ఆ దగ్గర ఏమవుతుంది మైనస్ అవుతుంది అంటే 0.0625 మైనస్ మైనస్ తీసి తీసేయాలి కాబట్టి కింద రాసేస్తున్నాను ఇక్కడ నేను 0.0615 సో తీస్తే ఎంత అవుతుంది చూడండి 0.1 0.0 సో x ఈజ్ ఈక్వల్ టు 0.0010 ఇది మనకు ఆన్సర్ అవుతుంది అయితే ఆప్షన్ అది ఉందా లేదు అంటే ఇక్కడ వచ్చిన ఈ విలువను మనము దశాంశ రూపంలో వచ్చింది కాబట్టి దాన్ని ఒక బిన రూపంలో రాసుకుందాం ఫర్ ఎగ్జాంపుల్ ఇక్కడ పాయింట్ లేకపోతే ఇది మొత్తం ఎంత అవుతుంది 0.0010 అంటే స్టార్టింగ్ లో మనకి ఎన్ని జీరో కౌంట్ లోకి రాదు సో నెక్స్ట్ ఏముంది 10 ఉంది అంటే 10 బై పాయింట్ బదులు ఒకటి రాసుకోవాలి పాయింట్ తర్వాత ఎన్ని స్థానాలు ఉంటే ఎన్ని సున్నాలు పెట్టుకోవాలి ఒకటి రెండు మూడు నాలుగు సో నాలుగు సున్నాలు ఒకటి రెండు మూడు నాలుగు సో ఈ సున్నా కింద క్యాన్సిల్ అయిపోతుంది అండి సో 1/1000 వస్తుంది సో 1000 అంటే ఏంటి అర్థం 1/10³ అని అర్థం 1000 ని మనం 10³ గా రాయొచ్చు కదా కాబట్టి ఆ 1000 ని మనం 10³ గా రాస్తాం అయితే ఇక్కడ మనం గుర్తుపెట్టుకోవాలి ఏ పవర్ మైనస్ 10 1/(a^n) = (a^-10) a^-n = (1/a^n) సో 1/a^n a^-n అంటే 10^-3 సో x వాల్యూ ఎంత వస్తుందండి 10^-3 ఓకే సో నీట్ గా అన్ని ఎక్స్ప్లెయిన్ చేస్తున్నాను కాబట్టి కొంచెం లెంతీగా ఉంటుంది వీడియో కూడా సో ప్రతి స్టెప్ మీకు ఎందుకు చెప్తున్నానంటే చిన్న చిన్న స్టెప్స్ తో మీకు కన్ఫ్యూజ్ అవుతుంటారు సో సంఖ్యా వ్యవస్థ చూసుకున్నట్లయితే మనకి ఆ నాలుగు క్వశ్చన్స్ అడిగాడండి నెక్స్ట్ బేస్ గణితం చూసుకున్నట్లయితే రెండు క్వశ్చన్స్ వచ్చాయి అందులో మనకి x/5 - x/6 = 4 ఈ మోడల్ ప్రశ్న మనకి మార్నింగ్ షిఫ్ట్ లో కూడా అడిగాడండి ఓకే సో ఇటువంటి మోడల్ మనకి ప్రతి షిఫ్ట్ లో కూడా అడిగాడు సో మార్నింగ్ షిఫ్ట్ లో ఇటువంటి క్వశ్చన్ అడిగాడు x/7 - x/8 = 20 అయినా x వాల్యూ ఎంత అడిగాడు ఇక్కడ ఇక్కడ x/5 - x/6 = 4 అయితే x వాల్యూ ఎంత సో దీన్ని మనం చాలా విధాలు చేయొచ్చు ఒక రెండు విధాలు చెప్తాను చూడండి ఇక్కడ మనకి ఎప్పుడైనా సరే భిన్నాల యొక్క తీసివేత గాని కలపడం గాని ఇచ్చినట్లయితే ఆ భిన్నాల్లో హారాలని సమానం చేసుకోవాలండి ఇది ఇక్కడ 5 ఉంది ఇక్కడ 6 ఉంది సో రెండిట్లో భిన్నాల హారాలు సమానంగా ఉన్నాయా లేవు సో భిన్నాల యొక్క హారాలు సమానంగా లేకపోతే మనం సమానంగా చేసుకోవాలి ఇక్కడ x/5 ఉందండి ఇక్కడ x/6 ఉంది 5 6 అవడానికి అవకాశం లేదు 6 5 అవడానికి అవకాశం లేదు కానీ 5 కి 6 కి ఎల్సిఎం ఎంత అండి 5 కి అలాగే 6 కి ఎల్సిఎం ఈ రెండు కూడా సాపేక్ష ప్రధాన సంఖ్యలు కాబట్టి వాటి యొక్క ఎల్సిఎం ఏమవుతుందంటే 5 × 6 అంటే 5 × 6 = 30 సో ఎల్సిఎం ఎంత అయింది 30 సో ఎల్సిఎం ఎంతైతే అవుతుందో ఆ ఎల్సిఎం విలువ ఎంతైతే ఉందో ఆ విలువ హారం వచ్చే విధంగా రాసుకోవాలి అంటే ఇక్కడ 5 ఏమవ్వాలి 30 అవ్వాలి 6 ఏమవ్వాలి 30 అవ్వాలి 5 అయినా 30 అవ్వాలి 6 అయినా 30 అవ్వాలి అంటే ఈ రెండు కూడా హారాలు ఏమవ్వాలి 30 అయ్యే విధంగా మార్చుకోవాలి సో 5 30 అవ్వాలంటే 5 ని దేంతో గుణించాలండి 6 తో గుణించాలి అంతేనా సో 6 ఒక భిన్నంలో హారాన్ని ఒక సంఖ్యతో గుణిస్తే లవాన్ని కూడా అదే సంఖ్యతో గుణించాలి అది మరి 6 30 అవ్వాలంటే దేంతో గుణించాలండి 5 తో గుణించాలి సో హారాన్ని ఒక సంఖ్యతో గుణిస్తే లవాన్ని కూడా అదే సంఖ్యతో గుణించాలి ఇక్కడ 5 ని 6 తో గుణించాం కాబట్టి ఎక్స్ ని కూడా 6 తో గుణించాం ఇక్కడ 6 ని 5 తో గుణించాం కాబట్టి దీని యొక్క లవాన్ని మనం 5 తో గుణించాం అప్పుడు ఆ భిన్నాలు ఏ విధంగా మారుతాయండి మొదటిది 6x/30 అవుతుందండి రెండోది 5x/30 అవుతుంది = 4 హారాలు సమానంగా ఉంటే వాటిని ఏమంటామండి మనం ఆ భిన్నాన్ని సజాతి భిన్నాలు అంటాం సో ఇక్కడ హారం చూడండి 30 ఇక్కడ 30 సో హారాలు 30 ఉన్నప్పుడు ఇక్కడ ఈ రెండు కూడా సజాతి భిన్నాలు సో సజాతి భిన్నాలు సంకలనం గాని వ్యవకలనం గాని చాలా తేలిగ్గా ఉంటుందండి ఏం లేదు మొదటి లవం నుంచి రెండవ లవము తీసివేయమంటే తీసివేయాలి కలపమంటే కలపాలి 6x - 5x అంటే ఎంత అవుతుందండి ఎక్స్ అవుతుంది సో x/ సో ఎల్సిఎం ఇక్కడ చూడండి ఇక్కడ రెండింటిలో కామన్ ఏముంది హారం 30 ఉంది కాబట్టి 30 = 4 మనకేం కావాలి ఎక్స్ కావాలి సో ఎక్స్ ఇక్కడ ఏమవుతుందండి 30 వెళ్తే 4 × 30 అవుతుంది సో ఎక్స్ ఇక్కడ ఎంత అవుతుందంటే 120 అనేది అవుతుంది ఏమవుతుంది 120 అనేది అవుతుంది ఏం చేసాం ఇక్కడ మనము
హారాలు రెండు కూడా సమానం చేసుకుందాం. ఇక్కడ 5 ఉంది, ఇక్కడ 6 ఉంది. సో రెండిట్లో ఒకటి హారాలు 35 విధంగా మార్చుకుందాం. 5 30 అవ్వాలంటే 6 తో గుణించి భాగించాం, లేదా లవహారాలను ఒకే సంఖ్యతో గుణించాం ఇక్కడ. అలాగే 6 30 అవ్వాలంటే 5 తో గుణించాం, అందుకే ఇక్కడ లవాన్ని కూడా 5 తో గుణించాం. సో ఆ విధంగా చేసుకున్నట్లయితే మనకి సింప్లిఫై చేసుకుంటే ఈజీగా వచ్చేస్తుంది. లేదు అనుకుంటే ఎక్స్ బై 5 మైనస్ ఎక్స్ బై 6 ఈజ్ ఈక్వల్ టు 4. రెండు భిన్నాలు ఎప్పుడైతే రెండు భిన్నాలు ఇచ్చినప్పుడు చెప్తున్నాను, రెండు భిన్నాలు ఇచ్చి కలపమన్నా తీసివేయమని ఏం చేస్తారంటే, ఇక్కడున్న హారం తోటి దీన్ని గుణించండి, ఇక్కడున్న హారం తోటి దీన్ని గుణించండి, మధ్యలో మైనస్ ఉంటే మైనస్ పెట్టండి, ప్లస్ ఉంటే ప్లస్ పెట్టండి. 6 ఇంటూ ఎక్స్ 6 ఎక్స్ మైనస్ 5 ఇంటూ ఎక్స్ 5 ఎక్స్ బై హారంలో ఏం రాయాలంటే ఈ రెండు గుణించి రాయాలి. 5 ఇంటూ 6 అంటే ఎంత అవుతుందండి 30 ఇస్ ఈక్వల్ టు 4. 6 ఎక్స్ మైనస్ 5 ఎక్స్ అంటే ఎంత అవుతుందండి ఎక్స్ అవుతుంది. ఎక్స్ బై 30 ఇస్ ఈక్వల్ టు 4. సో ఎక్స్ ఇస్ ఈక్వల్ టు 30 ఇంటూ 4 అంటే 120 ఎంత అవుతుంది 120 అనేది అవుతుంది. ఓకే సో ఆ విధంగా చేయొచ్చు. నెక్స్ట్ వన్ చూడండి, ఇక్కడ 4 ఆఫ్ ఏ ప్లస్ బి హోల్ స్క్వేర్ మైనస్ 9 ఆఫ్ ఏ మైనస్ బి హోల్ స్క్వేర్ యొక్క కారణాంకం కనుక్కోమన్నాడండి. ఏంటి కారణాంకాలు? లాస్ట్ ఎగ్జామ్ లో కూడా ఇట్లా చోటు ఇచ్చాడు. నెక్స్ట్ చూడండి, ఇక్కడ 4 ఆఫ్ ఏ ప్లస్ బి హోల్ స్క్వేర్ మైనస్ 9 ఆఫ్ ఏ మైనస్ బి హోల్ స్క్వేర్. ఇది ఏ విధంగా చేస్తారు, చాలా మంది ఏ ప్లస్ బి హోల్ స్క్వేర్ ఏ మైనస్ బి హోల్ స్క్వేర్ ఫార్ములాస్ రాసి, అది ఎగ్జాంపుల్ చూడండి ఇక్కడ 4 ఆఫ్ ఏ ప్లస్ బి హోల్ స్క్వేర్ అంటే ఏ స్క్వేర్ ప్లస్ 2ab ప్లస్ బి స్క్వేర్ మైనస్ 9 ఇంటూ ఏ మైనస్ బి హోల్ స్క్వేర్ అంటే ఏ స్క్వేర్ మైనస్ 2ab ప్లస్ బి స్క్వేర్. ఈ విధంగా రాసి 4 తో దీన్ని మల్టిప్లై చేస్తారు, మైనస్ 9 తో దీన్ని మల్టిప్లై చేసి సింప్లిఫై చేసి లాస్ట్ గా వచ్చిన ఒక వర్గ సమీకరణానికి లేదా వర్గ సమాసానికి కారణాలు కనుక్కుంటారు. అప్పుడు చేయొచ్చు, కొంచెం లాంగ్ ప్రాసెస్, అది ఎక్కువ స్టెప్స్ తీసుకుంటుంది. దానికంటే బెటర్ ఏంటంటే ఇక్కడ మనకి బాగా గమనించండి, ఇక్కడ ఇది స్క్వేర్ అండి, ఇది స్క్వేర్, ఇది స్క్వేర్ నెంబర్, ఇది స్క్వేర్ నెంబర్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఏ స్క్వేర్ ఉంది, బి స్క్వేర్ ఉంది, దీన్ని మనం ఏ విధంగా రాయొచ్చు ఏబి హోల్ స్క్వేర్ గా రాయొచ్చు. సేమ్ ఇది అదే ఇక్కడ అప్లై చేయలేండి. ఇక్కడ మొదటి చూడండి, ఇక్కడ 4 ని మనము 2 స్క్వేర్ గా రాయొచ్చు ఏ ప్లస్ బి హోల్ స్క్వేర్, మైనస్ 9 ని 3 స్క్వేర్ గా రాయొచ్చు ఏ మైనస్ బి హోల్ స్క్వేర్. యాక్చువల్ నాకు అర్థం కావాలంటే స్టెప్ రాశాను, ఇది కూడా రావాల్సిన అవసరం లేదు. ఏం చేయొచ్చు ఇక్కడ మనము 2 స్క్వేర్ ఏ ప్లస్ బి హోల్ స్క్వేర్ రెండింటిలో స్క్వేర్ ఉంది కాబట్టి హోల్ స్క్వేర్ గా రాయొచ్చు, అంటే 2 ఆఫ్ ఏ ప్లస్ బి హోల్ స్క్వేర్ మైనస్ 3 ఆఫ్ ఏ మైనస్ బి హోల్ స్క్వేర్. ఓకే సో ఇప్పుడు సింప్లిఫై చేయండి, 2 తో గుణించండి 2a ప్లస్ 2b హోల్ స్క్వేర్ 3a మైనస్ 3b హోల్ స్క్వేర్. ఇప్పుడు జాగ్రత్తగా గమనించినట్లయితే ఇది మొత్తాన్ని ఏ అనుకోండి 2a ప్లస్ 2bని, ఏ అనుకుంటే ఏమవుతుంది ఏ స్క్వేర్ అవుతుంది, మైనస్ దీని మొత్తాన్ని b అనుకోండి b స్క్వేర్ అవుతుంది. ఏ స్క్వేర్ మైనస్ b స్క్వేర్ అంటే ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి అంతేనా. సో ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అంటే ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి, అంటే ఈ రెండు కలపాలి ఆ రెండు తీసివేయాలి. సో రాద్దాం 2a ప్లస్ 2b ప్లస్ 3a మైనస్ 3b ఆ రెండు కలిపామండి, నెక్స్ట్ తీసివేయాలి ఇంటూ 2a ప్లస్ 2b ఇంటూ మైనస్ 3a మైనస్ 3b. ఓకే సో సింప్లిఫై చేయండి, 2a ప్లస్ 2b ప్లస్ 3a మైనస్ 3b, బ్రాకెట్స్ అన్ని వదిలేసేస్తున్నాను ఇక్కడ నేను, 2a ప్లస్ 2b మైనస్ గుణించండి, మైనస్ ఇంటూ 3 అంటే మైనస్ 3a, మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది 3b. చూడండి ఇక్కడ 2a 3a మొత్తం ఏమవుతుందండి 5a అవుతుంది, ప్లస్ 2b మైనస్ 3b ప్లస్ 2b మైనస్ 3b. ఏం చేయాలండి, రెండు వేర్వేర్ సింబల్స్, సో రెండు వేర్వేర్ సింబల్స్ ఏం చేయాలి తీసివేయాలి. సో 3b నుంచి 2b తీస్తే ఏమొస్తుందండి ఒక b వస్తుంది, అది ప్లస్ b మైనస్ b, పెద్ద సంఖ్య 3 కాబట్టి 3 మైనస్ ఉంది కాబట్టి మైనస్, సో 5a మైనస్ b. ఇక్కడ చూడండి 2a మైనస్ 3a, 2a మైనస్ 3a, ఒకటి ప్లస్ a ఒకటి ప్లస్ b ఇంకోటి మైనస్ b. సో రెండు సంఖ్యలు ఒక ప్లస్ ఒక మైనస్ వస్తే ఏం చేయాలి తీసివేయాలి. 3a నుంచి 2a తీస్తే ఏమొస్తుంది ఒక a వస్తుంది, ఇది ప్లస్ a నా మైనస్ a నా, పెద్ద సంఖ్య గుర్తుందండి మైనస్ ఉంది కాబట్టి మైనస్ ఈ. 2b ప్లస్ 3b అంటే ఏమవుతుందండి ప్లస్ 5b. దీన్ని మనం ఏ విధంగా రాసుకోవచ్చు అంటే 5a మైనస్ b, దీన్ని మనం 5b మైనస్ a గా రాసుకోవచ్చు, 5a మైనస్ b 5b మైనస్ a. చూడండి ఎక్కడ ఉంది 5a మైనస్ b 5b మైనస్ a. సో థర్డ్ ఆప్షన్ అవుతుంది.
ఓకే సో వీట్ మనము సింప్లిఫై చేసుకొని 4 తో గుణించి చేసిన ఒక వర్గ సమీకరణం వచ్చి లాస్ట్ గా మనం దాని ఏం చేయాలంటే కారణాంకాలను గుణించుకోవాలి అప్పుడు కూడా మనకు ఇదే వస్తుంది ఓకే సో దానికంటే మనకి బెటర్ ఏంటంటే ఈ మొత్తాన్ని మనము a స్క్వేర్ చే విధంగా రాసుకోవాలి ఈ మొత్తాన్ని మనము b స్క్వేర్ చే విధంగా రాసుకోవాలి సో a స్క్వేర్ - b స్క్వేర్ అంటే a + b * a - b సో ఈ ఫార్ములాని మనం సింప్లిఫై చేసుకుంటే మనకి కారణాంకాలు వచ్చేస్తాయి ఓకే ఒక కుటుంబంలో ఆరుగురు సభ్యులు ఉన్నారండి సో ఆ ఆరుగురు సభ్యులకి 30 కేజీల బియ్యం అవసరమండి అయితే అదే కుటుంబంలో 16 మంది సభ్యులు ఉంటే వారికి ఎంత బియ్యం అవసరమని అడిగారు ఇక్కడ ఓకే సెకండ్ మనకి మనం మొదట సంఖ్యా సంబంధించిన 4 క్వశ్చన్స్ చెప్పుకున్నాం అలాగే బేసిక్ గణిత సంబంధించిన 2 క్వశ్చన్స్ చెప్పుకున్నాం నెక్స్ట్ అంకగణితం ఏంటిది సో అంకగణితం సంబంధించిన మనకు మొత్తంగా 5 క్వశ్చన్స్ ఉన్నాయి సో అంకగణితం మొత్తము కూడా మనకి ఏ కాన్సెప్ట్ ని బేస్ చేసి ఉంటుందంటే ఎక్కువగా అనులోమానుపాతం అనులోమానుపాతం అలాగే విలోమానుపాతం ఓకే సో అనులోమానుపాతంలో ఉంటే ఏం చేయాలి అలాగే విలోమానుపాతంలో ఉంటే ఏం చేయాలి అది మనకు ముందు తెలియాలండి ఇక్కడ అనులోమానుపాతం అంటే ఏంటి ఒక రాశి పెరిగినప్పుడు ఇంకొక రాశి కూడా పెరిగింది అనుకోండి ఆ రెండు రాశులకు కూడా అనులోమానుపాతం లెక్క ఫర్ ఎగ్జాంపుల్ ఒక ఆఫీస్ లో ఉద్యోగుల సంఖ్య ఒక 10 మంది ఉన్నారు అనుకోండి వారికి నెలకు ఒక 10,000 అవుతుంది ఖర్చు ఇప్పుడు ఉద్యోగుల సంఖ్య పెరిగారు ఒక 20 మంది అయ్యింది అనుకోండి వారికి ఖర్చు ఎంత అవుతుంది ఉద్యోగుల సంఖ్య పెరిగారు కాబట్టి వారికి అయ్యే ఖర్చు కూడా ఏమవుతుందండి పెరుగుతుంది అంటే ఒకటి పెరిగితే ఇంకోటి పెరిగింది లేదా ఒకటి తగ్గితే ఇంకొకటి తగ్గినా అది కూడా ఏమవుతుంది అంటే అనులోమానుపాతం అవుతుంది ఉద్యోగుల సంఖ్య 10 మంది అంటే 10,000 అయింది ఫర్ ఎగ్జాంపుల్ 5 ఉన్నారు అనుకోండి అంటే తగ్గారు ఇక్కడ కదా సో 5కి 10,000 కంటే తక్కువ అవుతుంది ఎక్కువ అవుతుందా తగ్గుతుంది సో ఉద్యోగుల సంఖ్య తగ్గినప్పుడు వారికి అయ్యే ఖర్చు కూడా ఏమైంది తగ్గింది సో ఇటువంటి రాశులు ఏ విధంగా ఉన్నట్లేకంటే అనులోమానుపాతం లెక్క అయితే అనులోమానుపాతం ఉన్నప్పుడు కాన్సెప్ట్ క్వశ్చన్ ఏ విధంగా ఇస్తున్నాడు అంటే ఒక రాశి ఇచ్చేస్తాడు ఒక రాశి నుండి ఇచ్చేస్తాడు ఇంకొక రాశి నుండి అడుగుతాడు 10 మందికి 10,000 అయితే 20 మందికి ఎంత అవుతుంది అనులోమానుపాతం సో అనులోమానుపాతం అడ్డ గుణకారం ఇది గుర్తుపెట్టుకోండి అనులోమానుపాతం అడ్డ గుణకారం సో ఇది గుర్తుంటే మనకి ఏ ప్రశ్న చేసేవచ్చు మనకి ఏం తెలియాలంటే ఇచ్చిన రాశులు అనులోమానుపాతంలో ఉన్నాయా విలోమానుపాతంలో ఉన్నాయా అనులోమానుపాతం ఏం చేయాలండి అడ్డ గుణకారం చేయండి ఓకే ఇది అనులోమానుపాతం మరి విలోమానుపాతంలో ఉంటే ఫర్ ఎగ్జాంపుల్ ఒక పని చేయడానికి 5కి 15 రోజులు పట్టింది 5కి 15 రోజులు పట్టింది మరి 10 మందికి ఎన్ని రోజులు పడుతుందండి ఒక పనిని 5కి 15 రోజుల్లో చేస్తే 10 మంది సో ఇక్కడ మనుషుల సంఖ్య పెరిగారు సో చేసే పని అనేది ఏమవుతుంది రోజుల సంఖ్య ఏమవుతుంది తగ్గుతుంది 5కి 15 రోజులు చేసే పనిని 10 మంది ఇంకా తక్కువ రోజులు చేయొచ్చు 7 రోజులు చేయొచ్చు 8 రోజులు చేయొచ్చు అంటే ఏమైంది ఇక్కడ ఒక మనుషుల సంఖ్య పెరిగే కొద్దీ వాళ్ళు చేసే రోజుల సంఖ్య తగ్గింది అంటే ఒక రాశి పెరిగినప్పుడు ఇంకొక రాశి తగ్గింది అనుకోండి ఆ రెండు రాశులు కూడా ఏ విధంగా ఉన్నట్లేకంటే విలోమాన పాత్రనట్లే సో ఇది కూడా సేమ్ అంతేనండి ఒక రాశికి సంబంధించిన విలువ ఇచ్చేస్తారండి ఇంకొక రాశికి సంబంధించిన విలువ అడుగుతారు 5కి ఒక పని 15 రోజుల్లో చేస్తే 10 మంది 8 రోజుల్లో చేస్తారు ఇక్కడ కాన్సెప్ట్ ఏంటి ఇది విలోమాన పాత్ర అది గుర్తుపెట్టుకోండి మనం ఇది విలోమాన పాత్రలో ఉందని మనం ఐడెంటిఫై చేయగలగాలి సో చేయగలిగినట్లయితే ఏం లేదండి ఈ రెండు గుణించండి ఈ రెండు గుణించండి మధ్యలో భయపెట్టి ఇది కూడా 1 పెట్టండి ఒక రాశికి సంబంధించిన విలువ ఇచ్చాడు కదా ఆ రెండు గుణించాలి ఇంకొక రాశి సంబంధించిన విలువ అడిగాడు కదా ఆ రెండు గుణించాలి ఫిజికల్ 1 పెట్టాలి మనకి ఇక్కడ ఈ రాశి తెలియదు దీన్ని మనం ఎక్స్ అని కూడా అనుకోండి ఇక్కడ ఏం చేస్తుంది ఎక్స్ అనేది భాగిస్తుంది అవతల తిరిగితే గుణిస్తుంది అంటే 1 × x ఏమొస్తుంది ఎక్స్ వస్తుంది అంటే మనకి కావలసిన విలువ అంటే కావలసిన విలువ యొక్క వాల్యూ ఏమవుతుందండి ఏ రెండు రాశులు ఇచ్చాడో ఆ రెండు రాశులను గుణించి ఏ రాశి యొక్క విలువ అడిగాడో దాంతో భాగించాలి అది విలువ అనుపాతం ఒకటే గుర్తుపెట్టుకోండి ఈ రెండు గుణించాలి ఈ రెండు గుణించాలి మధ్యలో భయపెట్టి ఫిజికల్ 1 పెట్టాలి సో ఆ ఈ స్టెప్ కనుక వేగినట్లయితే దాన్ని సింప్లిఫై చేసుకోగలరు ప్రాబ్లమ్ ఏం లేదు ఓకే సో సేమ్ అటువంటి క్వశ్చన్ ఇక్కడ కూడా ఏమిచ్చిందండి ఇక్కడ 6కి 30 కేజీల బియ్యం అయితే 16 మందికి ఎంత అవుతుంది ఆ కాన్సెప్ట్ ఎట్ చూడండి అది అనులోమానుపాతంలో ఉందా విలోమానుపాతంలో ఉందా సభ్యుల సంఖ్య పెరిగారు వారికి ఉపయోగించే బియ్యం యొక్క విలువ కూడా ఏమవుతుందండి పెరుగుతుంది కదా కాబట్టి ఇదేంటిది అనులోమానుపాతం అనులోమానుపాతం అడ్డగుణకం కాదు అంతే దీని వాల్యూ మనకు తెలియదు కాబట్టి ఎక్స్ అనుకోండి 6 × x 6x 16 × 30 అలాగే ఉంచండి గుణించుకోండి ఎందుకు మనకి ఎక్స్ వాల్యూ కావాలి ఇక్కడ ఆర్ అనేది గుణిస్తుంది అది చేత భాగిస్తున్నప్పుడు మనకి క్యాన్సిల్ చేయడానికి ఈజీగా ఉంటుంది కాబట్టి సో ఎక్స్ ఈజీ కూడా ఏమవుతుంది అండి 16 × 30/6 గుణిస్తుంది అది చేత భాగిస్తుంది బై 6 6 1 6 5 సో 16 5 80
అంటే ఆరుగురికి 30 కేజీలు అయితే 16 మందికి ఎంత అవుతుందండి 80 కేజీలు అవుతుంది ఓకే సో మనం ఒకటే గుర్తుపెట్టుకోవాలి ఇచ్చిన రాశులు అనులోమానుపాతంలో ఉన్నాయా విలోమానుపాతంలో ఉన్నాయా అనులోమానుపాతంలో ఉంటే అర్ధగుణకారం చేయాలి విలోమానుపాతంలో ఉన్నాయి ఫర్ ఎగ్జాంపుల్ ఈ రెండు గుణించాలి ఈ రెండు గుణించాలి ఇస్ ఈక్వల్ పెట్టి 1 పెట్టాలి ఓకే సో దీని సింప్లిఫై చేసుకుంటే చాలు ఇక్కడ x గుణిస్తుంది భాగిస్తుంది అదకైతే గుణించాలి అప్పుడు x ఈక్వల్ ఏమవుతుందండి x 6 30/16 అవుతుంది ఎప్పుడు విలోమన పదంలో ఉంటది ఓకే నెక్స్ట్ వన్ చూడండి ఇక్కడ సేమ్ ఇప్పుడు చెప్పిన కాన్సెప్ట్ ఉంది ఇక్కడది ఒక లారీ అంట 2 లీటర్ల పెట్రోల్ తో 15 కిలోమీటర్ల దూరం ప్రయాణించగలదంట అయితే 10.5 లీటర్ల పెట్రోల్ తో ఎంత దూరం ప్రయాణించగలదు మనం ఇచ్చిన రాశులు అనులోమన పదంలో ఉన్నాయా విలోమన పదంలో గెస్ చేయాలి మీరు ఇక్కడ చూడండి ఇక్కడ 2 లీటర్ల పెట్రోల్ తోటి 15 కిలోమీటర్లు వెళ్తే ఫర్ ఎగ్జాంపుల్ ఇదొక బైక్ ఉంది स्कूटी उमीटर रेटर पेट्रोल उ पद कि दूर वेगर मरी पद पाव लीटर पेट्रोल दी पद कि अंतमेंट्रोल मैं दूर इको राशि इंको राशि अंत अर्थमी इधर विलोम पदम अनुम पदम अनुम पद सो अनुम पदम अर्धगुण मिश्रम रूप में मार्च नागरिक బై ఇక్కడ 2 ఏం చేస్తుందండి గుణిస్తుంది ఎదుకొస్తే భాగించాలి కాబట్టి 2 ఇంటూ ఆల్రెడీ సేమ్ ఉంది భాగిస్తుండగా అసలు ఏమ ఆల్రెడీ ఏం భాగిస్తుంది 4 భాగిస్తుంది కదా కాబట్టి 4 ఇక్కడ 2 గుణిస్తుందండి ఈజీ వరకు వస్తే బై 2 అవుతుందండి సో 2 ఇంటూ 4 అవుతుందండి అంతే తేడా ఓకే సో x 615/8 అవుతుంది సో x భాగించండి ఇక్కడ 8 తోటి 615 ని 8 ఏళ్ళ 56 5 నెక్స్ట్ 8 6 48 7 ఓకే సో మనకి పాయింట్స్ లో ఇవ్వలేదు వాడు మెజర్మెంట్ రూపం ఇచ్చాడు కాబట్టి మెజర్మెంట్ రూపం రాసుకుందాం 76 అండ్ 7/8 సో 76 అండ్ 7/8 కిలోమీటర్లు అంటే తన వద్ద 10.5 లీటర్ల పెట్రోల్ ఉన్నట్లయితే ఆ లారీ ఎంత దూరం ప్రయాణించగలదు అంటే 76 అండ్ 7/8 కిలోమీటర్ల దూరం ప్రయాణించగలదు ఇక్కడ ఏం చేసాం మనం ఇచ్చిన రాశులు అనులోమన పదంలో ఉన్నాయా విలోమన పదంలో చూసుకున్నాం సో అనులోమన పదం అంటే అర్ధగుణకారం చేయండి సో అనులోమన పదమే కాబట్టి ఈ విలోమన x అనుకొని అర్ధగుణకారం చేయండి ఓకే నెక్స్ట్ వన్ చూడండి ఇక్కడ AB అనే ఇద్దరు వ్యక్తులు ఉన్నారండి వాళ్ళిద్దరూ కలిసి ఒక పనిని 12 రోజుల్లో పూర్తి చేయగలరు అదే పనిని ఏ ఒక్కడు అయితే 20 రోజుల్లో పూర్తి చేయగలడు అయితే అదే పనిని B ఒక్కడు ఎన్ని రోజుల్లో పూర్తి చేయగలడు అది క్వశ్చన్ ఓకే प्रश्न मन रूम रोज चेयचि रोज चूँ ए प्लस बी अंत एबीदर कल आजगर पन्न रोज एक्टते इन वाई रोज बी अच्छे इन रोज कौन कल पनी इन रोजा अंदर पनी इच्छा इंकोक पनी का फार्मला इधर चेसा पनी एद आ पनी इंटर पनी एद आई ఇద్దరు చేసిన పని ఎంతైతే ఉందో ఆ నంబర్ ఇంటూ ఒకరు చేసిన పని ఎంత ఉందో అది బై ఈ రెండు రోజుల మధ్య డిఫరెన్స్ తీసుకోండి 20 కి 12 డిఫరెన్స్ ఎంతండి 8 సో 20 - 12 ఏమొస్తుంది 12 ఇంటూ 20 బై 8 నాలుగు రెళ్ళు నాలుగు ఐదులు రెండు ఒకట్లు రెండు ఆరు ఐదు ఆరు 30 రోజులు ఎన్ని రోజులు అండి 30 రోజులు ఏం చేసాం ఇక్కడ ఇద్దరు ఒక పనిని 2 రోజుల్లో చేశారు ఆ ఇద్దర్లో ఒకరు పని ఇచ్చాడండి ఆ ఒకడైతే 20 రోజుల్లో చేయగలడు ఇంకొక 2 రోజుల్లో చేయగలడు సో ఇటువంటి ప్రాబ్లమ్స్ ఏ విధంగా చేయాలంటే ఇద్దరు పని ఇంటూ ఒకడు పని బై ఆ ఇద్దరు పని యొక్క డిఫరెన్స్ సో 20 కి అలాగే 12 డిఫరెన్స్ ఎంత అండి 8 కాబట్టి 8 తీసుకోండి సో దాన్ని సింప్లిఫై చేసుకుంటే 30 రోజులు వస్తుంది దీని ఫార్ములా చెప్పాలంటే ఏబి ఇద్దరు కలిసి ఒక పనిని x రోజుల్లో చేశారు ఏ ఒక్కడు అదే పని అయితే y రోజుల్లో చేయగలడు మరి b ఎన్ని రోజుల్లో చేస్తాడు దాని ఫార్ములా తీసుకుందాం
x into y by b ఒక్కడే కావాలి మనకి లేదా ab ఇద్దరిది ఇచ్చేసి b ఇస్తాడు a ఒక్కడే నడగొచ్చు అదే సిద్ధ ఉపయోగించాలి మనం x into y by y minus x y minus x ఎందుకు రాసామంటే ఇక్కడ a అనే వాడిదే ఎక్కువ ఉంటుందండి చూడండి ఒకడైన వాడు ఎక్కువ రోజులు చేస్తాడు ఒకడైతే ఎక్కువ రోజులు చేస్తాడు ఇద్దరిది తక్కువ రోజులు చేస్తాడు కాబట్టి అక్కడ y minus x గా రాసాను లేదా ఒకటే గుర్తు పెట్టుకోండి ఈ రెండింటి మధ్య డిఫరెన్స్ इधर पन्े पन्न की इवेम पन्न की इन कल अरवे अंत इक अरव यूनिट पनी अरव यूनिट पनी अरव यूनिट पनी इधर ए प्लस बी इधर अरव यूनिट पनी रोजी पन्न रोजते अरव यूनिट पनी रोजल इरव रोजल अरव यूनिट पनी अरव ऐपल अरव ऐपल एबील इधर कल अरव ऐपल पन्न रोज तिंट अरव अरव ऐपल पन्न रोज तिंटे रोज की एन ऐपल तिंटर वालू रोज की ईद ऐपल तिंटर यह विधा वी अरव पन्न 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 अटे एबील इधर कल रोज रोज ऐपल तिंटी ईद ऐपल तिंटा यूनिट पनी चुनाव ये अरव ऐपल रोज तिंटे इरव रोज तक मैं अरव ऐपल इरव रोज तिगलते रोज एंड ऐपल तिंटे अरवे बै इरवे अंत मूड ऐपल तक एबील इधर कल रोज ऐद ऐपल तिगल ये मूड ऐपल तिगल एबील इधर कल ऐपल तिंते ये ऐद ऐपल एन ऐपल तिंना मूड ऐपल तिंना मरी बी चूँ एबील इधर कल ऐपल रोज तिगलते ఐదు ఆపిల్లో మూడు ఆపిల్స్ ఎవరు తింటారండి ఏ ఒకటే తింటున్నాడు మరి బి ఎన్ని తింటాడు ఒక రోజుకి ఐదులో మూడు ఏ తింటే ఇంకా మిగిలిన రెండు బి తింటాడు అంటే బి అనేవాడు రోజుకి రెండు ఆపిల్స్ తింటున్నాడు రోజుకి రెండు ఆపిల్స్ తిన్నట్లయితే అరవై ఆపిల్స్ కంప్లీట్ చేయడానికి బి అనేవాడికి ఎన్ని రోజులు పడుతుందండి రోజుకి రెండు ఆపిల్స్ లెక్క అరవై ఆపిల్స్ తిన్నట్లయితే వాడికి ముప్పై రోజుల టైం పడుతుంది ఎన్ని రోజులు ముప్పై రోజుల టైం ఓకే సో మీకు ఈ ఫార్ములా ఈజీ అనిపించవచ్చు కానీ ఎక్కువగా మనకి ఇద్దరు ఇచ్చినప్పుడు ఈ ఫార్మ్ యూజ్ అవుతుంది అది ఇద్దరు కాకుండా ముగ్గురు నలుగురు ఇచ్చినప్పుడు మనకి ఎక్కువగా ఎల్సిఎం మెథడ్ ఉపయోగించుకుంటే మంచిది ఎల్సిఎం మెథడ్ ఏం లేదండి మనకి ఏ రెండు అయితే సంఖ్యలు ఇస్తారో వాటికి ఎల్సిఎం తీసుకున్నాం ఆ ఎల్సిఎం ఏంటి ఇక్కడ ఎంత వచ్చింది అరవై యూనిట్లు వచ్చింది లేదా అరవై యాపిల్స్ వచ్చింది యాపిల్స్ ఎందుకంటే ఒక పని ఆ అరవై యూనిట్ల పని లేదా అరవై యాపిల్స్ ని ఏబీలు ఇద్దరు కలిసి పన్నెండు రోజులు చేస్తే ఒక రోజుకి ఎంత చేస్తారండి అరవై బై పన్నెండు అంటే ఐదు యూనిట్ల పని లేదా ఐదు యాపిల్స్ ఉన్నట్లే ఏ ఒక్కడే 60 యూనిట్ల పని 20 రోజులు చేస్తే ఏ ఒక్కడే 60 యూనిట్ల పని 20 రోజులు చేస్తే ఒక రోజుకి ఏం చేస్తారండి 3 యూనిట్ల పని లేదా 3 యాపిల్స్ తినట్లే ఏ బిలిద్దరు 5 యాపిల్స్ తింటున్నారు అందులో ఏ ఒక్కడే 3 యాపిల్స్ తింటే ఇంకా మిగిలిన రెండు ఎవరు తినట్లేక బి తినట్లేక కాబట్టి ఆ రెండుతో మనం దేన్ని భాగించాలంటే మొత్తం పన్నెండు గాని భాగించినట్లయితే మనకి ఈ రోజులనే వచ్చేస్తాయి ఓకే సో ఇలా చేయొచ్చు నెక్స్ట్ కొంచెం చూడండి ఇక్కడ రాధిక ఒక పాత వస్తువును కొని అమ్మే వ్యాపారం కలదండి రాధికకు అయితే రాధిక ఏం చేసిందంటే ఒక ఎనిమిది వేల రూపాయలకు ఒక రిఫ్రిజిరేటర్ కొన్నదండి ఎనిమిది వేల రూపాయలకు ఒక రిఫ్రిజిరేటర్ కొన్నది కొనేసి ఒక ప్లేస్ లో కొన్నది ఆ ప్లేస్ నుంచి తన ప్లేస్ కి రవాణా చేయించుకుంది సో రవాణా కోసం ఎంత ఖర్చు అయిందంటే ఐదు వందల రూపాయలు ఖర్చు అయింది తెలా చూశాక ఆ రిఫ్రిజిరేటర్ కొంత రిపేర్ లో ఉంది సో ఆ రిపేర్ చేయడం వల్ల దానికి మరమ్మతులు చేయించింది ఆ మరమ్మతులకు ఎంత అయిందంటే ఇంకొక ఐదు వందలు అయింది అంటే మొత్తంగా రిఫ్రిజిరేటర్ మీద అతను ఎంత ఖర్చు పెట్టిందండి కొండానికి ఎనిమిది వందలు రవాణాకి ఐదు వందలు నెక్స్ట్ దాని మరమ్మతులకు ఐదు వందలు అంటే మొత్తంగా రిఫ్రిజిరేటర్ పై తొమ్మిది వేల రూపాయలు ఖర్చు పెట్టింది ఇప్పుడు రాధిక రిఫ్రిజిరేటర్ ఎంత కొన్నదని అడిగినట్లయితే మనం ఎనిమిది వేలు చెప్పకూడదు మొత్తం ఈ మూడు కూడా రిఫ్రిజిరేటర్ మీద పెట్టిన ఖర్చే కాబట్టి ఆ తొమ్మిది వేల రూపాయలకు ఆ రిఫ్రిజిరేటర్ కొన్నట్టు మనం భావించాలి సో కొనిసాక ఏం చేసింది తొమ్మిది వేల తొమ్మిది వందల రూపాయలు కమ్మేసింది తొమ్మిది వేల కొని తొమ్మిది వేల తొమ్మిది వందల రూపాయలు కమ్మింది అయితే దానికి లాభం వస్తుందా నష్టం వస్తుందా ఎంత శాతం అడిగాడు తొమ్మిది వేలకు కొని తొమ్మిది వేల తొమ్మిది వందలు కమ్మితే దానికి లాభం వస్తుంది నష్టం వస్తుందండి లాభమే వస్తుంది కాబట్టి ఈ రెండు ఆప్షన్స్ కూడా కావు మనకి ఇంకా మిగిలిన రెండే మనకు కావాలి సో ఎంత లాభం వచ్చింది చూడండి ఇక్కడ తొమ్మిది వేలకు కొని
తొమ్మిది వేల తొమ్మిది వందల తొమ్మిది అంటే లాభం ఎంత అండి? లాభం కావాలంటే ఎస్పీ మైనస్ సిపి చేయాలి. అంటే తొమ్మిది వేల తొమ్మిది వందల నుంచి తొమ్మిది వేలు తీస్తే ఎంత వస్తుందండి? తొమ్మిది వందలు వస్తుంది. సో ఈ తొమ్మిది వందలు మనకి ఏమవుతుందంటే లాభం అనేది అవుతుంది. అయితే మనకి లాభం అడగలేదు వాడు, లాభ శాతం అడిగాడు. సో లాభ శాతానికి ఫార్ములా ఏంటండి? లాభము బై కొన్నవేల ఇంటూ వంద అంతేనా. సో లాభం ఎంత అండి? తొమ్మిది వందలు బై కొన్నవేల ఎంత అండి? కొన్నవేల అంటే తీసుకోకూడదు మనం, ఇదే తీసుకోవాలి. తొమ్మిది వేలు బై వంద. ఓకే, సో రెండు సున్నాలకు రెండు సున్నా పోతుంది, ఒక సున్నాకు సున్నా పోతుంది, తొమ్మిది ఒకటి తొమ్మిది ఒకటి పోతుంది. సో మొత్తం ఎంత వచ్చింది ఇక్కడ? పది వచ్చింది. అంటే ఇక్కడ రాధికకు ఎంత శాతం లాభం వచ్చిందంటే పది శాతం లాభం వచ్చింది. ఓకే, సో మనం ఇక్కడ కన్ఫ్యూజ్ అవుతుంటారు ఎక్కువగా. సో కొన్నవేలంటే ఇక్కడ మనం ఎనిమిది వేలు తీసుకోకూడదు. ఈ ఎనిమిది వేలతో పాటు రవాణాకు అలాగే మరమ్మతులకైన మొత్తం ఖర్చును కూడా మనం ఏంటంటే కొన్నవేలగా భావించాలి. కొన్ని కొన్ని ప్రాబ్లమ్స్ లో మనకి రవాణా ఉపయోగించడం అంటే ఇది ఉండదు. మరి ఏదో ఒక వస్తువు కొంటాడు, ఒక స్కూటర్ కొంటాడు, స్కూటర్కు మరమ్మతులు చేయించని చెప్తాడు. అంటే మనం ఎప్పుడేం చేయాలి? ఆ కొన్న విలువ ఆ మరమ్మతు విలువ ఆ రెండూ కల్పనము కొన్నవేలగా భావించాలి. ఓకే, నెక్స్ట్ క్వశ్చన్ చూడండి. ఇక్కడ ఒక రబ్బర్ బంతిని కొంత ఎత్తు నుండి నేల మీదకి విడిచిన అది ప్రతిసారి ముందర ఎగిరిన ఎత్తులో తొంభై శాతం మాత్రం పైకి ఎగురును. అది ఒక నూట ఇరవై ఐదు మీటర్ల ఎత్తైన భవంతి పై నుండి కిందకు వేయబడినది. నేల మీద రెండు సార్లు పడి పైకి ఎగిరిన ఎంత ఎత్తుకు ఎగిరిన అడిగాడు. ఇక్కడ చూడండి, ఇక్కడ ఒక రబ్బర్ బంతి ఉంది అండి. సో ఆ రబ్బర్ బంతి అంట కొంత ఎత్తు నుంచి కిందకి నడిచినట్లయితే అది నేల మీద పడి తిరిగి ఎంత ఎత్తుకు ఎగురుతుందంటే ముందు ఎంత ఎత్తు అయితే ఉందో అందులో తొంభై శాతం మాత్రం ఎగురుతుంది. ఎంత? తొంభై శాతం. మళ్ళీ కింద పడింది అనుకోండి, మళ్ళీ ఎంత ఎత్తు ఎగురుతుంది? ముందు ఇక్కడ ముందు కదా ఇప్పుడు దీంట్లో తొంభై శాతం మాత్రం ఎగురుతుంది. ఇక్కడికి మళ్ళీ కింద పడింది అనుకోండి, మళ్ళీ ఎంత ఎత్తు ఎగురుతుంది? ఇక్కడ ఇక్కడ ఈ విలువతో పోల్చుకుంటే మళ్ళీ తొంభై శాతం మాత్రం ఎగురుతుంది. ఓకే, అయితే ఇక్కడ ఒక భవంతి పై ఎంత మీటర్లు? నూట ఇరవై ఐదు మీటర్లు ఎత్తున్న ఒక భవంతి పై నుండి ఒక బంతిని కిందకు విడిచిన అది నేల మీద పడి పైకి లేచి మళ్లీ నేల మీద పడి పైకి లేచిన ఆ ఎత్తు యొక్క విలువ ఎంత అడిగాడు ఇక్కడ. అంటే ఎన్నిసార్లు పడింది ఇక్కడ? రెండు సార్లు. నేల మీద రెండు సార్లు పడి పైకి లేచిన తర్వాత ఆ బంతి ఎంత ఎత్తుకు ఎగురుతుంది అడిగాడు. ఓకే, ఈ ప్రశ్న ఒక రెండు మూడు విధాలు చేయొచ్చండి. శాతాలు ఉపయోగించి చేయొచ్చు, అలాగే చక్రవర్తి ఫార్ములా ఉంటుంది చూసారా, చక్రవర్తి ఫార్ములా ఉపయోగించి చేయొచ్చు, అలాగే ఇనీషియల్ రేట్ అనే కాన్సెప్ట్ ఉంటుంది. సో దాన్ని ఉపయోగించి చేయొచ్చు. మూడు విధాలుగా చెప్తాను, మీకు ఏదైనా ఫాలో అవ్వండి. ఇక్కడ ముందు మీరు ప్రాబ్లం అర్థం చేసుకోండి. కొంత ఎత్తు నుండి ఎంత ఎత్తు అండి? నూట ఇరవై ఐదు మీటర్. ఆ ఎత్తు నుంచి ఒక బంతిని కింద విడిచినప్పుడు అది నేల మీద పడి ఎంత ఎత్తు కలిగిస్తుంది? ముందు ఎంత ఉంది? నూట ఇరవై ఐదు మీటర్లు, అందులో తొంభై శాతం అంటే ఇక్కడికి. ఓకే, మళ్ళీ అక్కడి నుంచి కిందకి పడి మళ్ళీ ఏమవుతుంది? ముందెగిరిన ఎత్తులో ఈ ఎత్తు మీద చూసుకున్నట్లయితే దాంట్లో తొంభై శాతం అయితే ఈ ఎత్తు ఎంత? ఇది క్వశ్చన్. ఫస్ట్ ఇక్కడ మనకి ఇక్కడ ఈ ఎత్తు అనేది ఏమవుతుంది? తగ్గుతుందా పెరుగుతుందా? తగ్గుతుంది. మనకి చక్రవర్తి మీకు గుర్తుందా? చక్రవర్తి అంటే ఏమవుతుందండి? చక్రవర్తి ఫర్ ఎగ్జాంపుల్ కొంత అప్పు తీసుకున్నారు మీరు, ప్రతి సంవత్సరం ఒక పది శాతం చొప్పున వడ్డీ కట్టాల్సి వస్తుంది. సో ప్రతి సంవత్సరం ఏమవుతుందండి? ఈ చక్రవర్తి అనేది ఏమో పదిహేను శాతం చొప్పున పెరుగుతుంది. ఫర్ ఎగ్జాంపుల్ ఫస్ట్ ఇయర్ ఏంటంటే మనం తీసుకున్న అప్పు దాని మీద పది శాతం వడ్డీ, అప్పు ప్లస్ పది శాతం వడ్డీ. రెండో సంవత్సరం వచ్చేసరికి సో ఈ విలువ మీద పది శాతం వడ్డీ పెరుగుతుంది, అలాగే మనం తీసుకున్న అప్పు మీద కూడా పది శాతం వడ్డీ పెరుగుతుంది. ఓకే, అంటే ఇక్కడ ఏంటంటే ఇక్కడ ఈ విలువ అనేది పెరుగుతుంది. సో పెరిగిన సందర్భంలో మనకి చక్రవర్తి ఒక ఫార్ములా ఉంటుంది మొత్తానికి, ఏ ఇస్ ఈక్వల్ టు పి ఆఫ్ వన్ ప్లస్ ఆర్ బై హండ్రెడ్ హోల్ పవర్ ఎన్. ఇక్కడ కూడా సేమ్ అంతేనండి. నూట ఇరవై ఐదు మీటర్లు ఎత్తు నుంచి ఒక వస్తువు కింద పడింది బంతి, అదేమైంది? తొంభై మీటర్లు మాత్రం ఎగిరింది. మళ్లీ పడింది, మళ్ళీ తొంభై మీటర్లు తొంభై శాతం మాత్రం ఎగిరింది. అంటే ఎంత తగ్గింది ఇక్కడ? పది శాతం తగ్గింది. ఎంత తగ్గింది? పది శాతం తగ్గింది. ఇక్కడ ఏంటిది ఆర్ అనేది? పెరుగుదల శాతం. ఇక్కడ ఆర్ అనేది ఏంటంటే తరుగుదల శాతం. అంటే ఆర్ బదులు తగ్గుతుంది కాబట్టి ఏం తీసుకోవాలి మనము? మైనస్ టెన్ గా తీసుకోవాలి. లేదు అనుకుంటే తగ్గిన సందర్భంలో మనం ఉపయోగించాల్సిన ఫార్ములా ఏంటంటే ఏ ఇస్ ఈక్వల్ టు పి ఆఫ్ వన్ మైనస్ ఆర్ బై హండ్రెడ్ హోల్ పవర్ ఎన్. పెరుగుతున్న సందర్భంలో మనకి చక్రవర్తిని పోలి ఉన్న ఏ లెక్కకైనా సరే పెరుగుతున్న సందర్భంలో పి ఆఫ్ వన్ ప్లస్ ఆర్ బై హండ్రెడ్ హోల్ పవర్ ఎన్ ఉపయోగించాలి, తరుగుతున్న సందర్భంలో పి ఆఫ్ వన్ మైనస్ ఆర్ బై హండ్రెడ్ హోల్ పవర్ ఎన్ ఉపయోగించాలి. ఫర్ ఎగ్జాంపుల్ ఒక ప్రాబ్లం చెప్తాను చూడండి. ఒక గ్రామ జనాభా పద్దెనిమిది వేల మూడు వందల నలభై ఐదు మంది. ప్రతి సంవత్సరము ఆ గ్రామ జనాభా
10% చొప్పున పెరిగిన 10% చొప్పున పెరిగిన 2 సంవత్సరాల తర్వాత 2 సంవత్సరాల తర్వాత ఆ గ్రామ జనాభా ఎంత ఏం ఉపయోగించండి p of 1 plus r by 100 హోల్ ఫర్ n ఉపయోగించండి ఇప్పుడు అదే ప్రాబ్లం మనం ఇంకో విధంగా చేర్చుకోండి ఒక గ్రామ జనాభా 18345 మంది ప్రతి సంవత్సరం ఆ గ్రామ జనాభా 10% చొప్పున తగ్గుతున్నా 10% చొప్పున తగ్గుతున్నా 2 సంవత్సరాల తర్వాత ఆ గ్రామ జనాభా ఎంత ఇక్కడ ఏమైందండి 10% చొప్పున పెరిగింది కాబట్టి p of 1 plus r by 100 హోల్ పవర్ అని తీసుకున్నాం ఇక్కడ ఏమైంది 10% చొప్పున తగ్గింది కాబట్టి p of 1 minus r by 100 హోల్ పవర్ అని తీసుకో ఓకే సో తరుగుతున్న సమయంలో ఇది తీసుకోవాలి పెరుగుతున్న సందర్భంలో ఇది తీసుకోవాలి ఇక్కడ మన కాన్సెప్ట్ చూడండి ఏమైంది ఎత్తనేది ప్రతి సందర్భంలో ఏమవుతుంది 90% మాత్రమే ఎగురుతుంది అంటే ఎంత తగ్గుతుంది అక్కడ 10% తగ్గిపోతుంది ఓకే ఇక్కడ వాల్యూస్ రాద్దాం p వాల్యూ ముందు ఎంత ఉందండి 125 మీటర్లు కిందకి పడి పైకి లేచిన తర్వాత ఎంత ఎగురుతుంది 90% మాత్రమే ఎగురుతుంది అంటే ఎంత తగ్గిపోయింది అక్కడ 10% తగ్గిపోయింది అంటే r = 10% తగ్గుదల నెక్స్ట్ టైం అంటే కాలం ఇక్కడ బంత్ అనేది ఎన్నిసార్లు పడి పైకి లేస్తుందండి 2 సార్లు t బదులు అని తీసుకుందాం ఎన్నిసార్లు అండి 2 సార్లు ఓకే సో ఇవి మనము వాడు ఇక్కడ ఏమైంది తగ్గుదల కాబట్టి ఏం తీసుకోవాలి p of 1 minus r by 100 హోల్ పవర్ n తీసుకొని చేస్తే మనకు వచ్చేస్తుంది ఆన్సర్ చూడండి ఇక్కడ p బదులు 125 తీసుకోండి ఇంటూ 1 minus r బదులు తీసుకోవాలండి 10 తీసుకోవాలి by 100 హోల్ పవర్ n బదులు 2 125 ఇంటూ 10 ఒకట్లు 10 పదులు సో 1 minus 1 by 10 హోల్ స్క్వేర్ అవుతుంది 125 ఇంటూ ఇది సింప్లిఫై చేస్తే ఏమవుతుందండి 9 by 10 హోల్ స్క్వేర్ వస్తుంది ఓకే సో 125 ఇంటూ 9 by 10 హోల్ స్క్వేర్ అంటే 9 by 10 ఇంటూ 9 by 10 5 రెళ్ళు 5 రెళ్ళు 5 5 5 రెళ్ళు 5 5 సో 5 ఇంటూ 9 ఇంటూ 9 ఎంత అవుతుందండి 81 అంటే 405 బై 2 రెళ్ళ 4 405 బై 4 అంటే ఎంత వస్తుంది చూడండి 4 ఒకట్లు నెక్స్ట్ 4 ఒకట్లు 4 సున్నాలు 4 ఒకట్లు పాయింట్ 4 రెళ్ళు 4 5 అంటే 101.25 అంటే బంతి 2 సార్లు కిందకి పడి లేచిన తర్వాత అది ఎగిరిన ఎత్తు ఎంత అంటే 101.25 మీటర్లు ఇది ఫార్ములా ఫార్ములా పెట్టి ఈ విధంగా చేయొచ్చు ఓకే లేదా చూడండి ఇంకోటి ఇక్కడ మనకి శాతాలు బట్టి చేసినట్లయితే ముందు ఎత్తు ఎంత అండి 125 మీటర్లు అంతేనా అది పడి అది 125 మీటర్ల ఎత్తు నుంచి బంతి కిందకి పడి ఎంత ఎత్తు లభిస్తుంది 90% మాత్రమే లభిస్తుంది అది ఒకటోసారి మళ్ళీ పడి మళ్ళీ పైకి లేచింది మళ్ళీ ఎంత లభిస్తుంది అండి మళ్ళీ 90% మాత్రమే లభిస్తుంది ఒక బంతి కిందకి పడి పైకి ఎంత ఎత్తు లభిస్తుంది అంటే 90% మాత్రం లభిస్తుంది మొదటిసారి రెండోసారి కిందకి పడి ఎంత లభిస్తుంది 90% మాత్రం లభిస్తుంది ఓకే సో దీన్ని మనం సింప్లిఫై చేసుకుంటే ఏమొస్తుంది చూడండి ఇక్కడ 125 ఇంటూ 90% మనము 90/100 ఇంటూ 90% మనము 90/100 ఈ విధంగా వస్తుంది తర్వాత 0 0 క్యాన్సిల్ అయిపోతుంది అండి ఈ 0 0 క్యాన్సిల్ అయిపోతుంది 25 4 లు 25 5 సో 5 ఇంటూ 9 ఇంటూ 9 ఎంత అవుతుంది అండి 405 ఓకే సో బై 4 4 ఒకట్లు 4 ఒకట్లు 4 సున్నాలు 4 ఒకట్లు పాయింట్ 4 రెళ్ళు 4 5 సో 101.25 మీటర్ ఓకే సో ఈ విధంగా చేయొచ్చు ఇది మనము శాతాలను ఉపయోగించేసామండి ఇది చక్రవర్తి ఫార్ములానే తగ్గుదల కాబట్టి మైనస్ తీసుకొని చేసాం లేదా ప్లస్ తీసుకొని చేయాల్సి వస్తే 1 ప్లస్ r బై 100 హోల్ పవర్ n పి ప్లస్ పి ఆఫ్ ఈ ఫార్ములాగా తీసుకొని చేయాల్సి వస్తే తగ్గుదల కాబట్టి ఆర్ బదులు మనం ఏం తీసుకోవాలంటే మైనస్ 10 గా తీసుకోవాలి ఓకే లేదా డైరెక్ట్ గా ఆర్ బదులు 10 తీసుకోవాలనుకుంటే 1 మైనస్ ఆర్ బై 100 గా తీసుకోవాలి ఓకే ఇది రెండోది ఏంటి నెక్స్ట్ మనం ఇక్కడ మూడో చూద్దాం ఇక్కడ మూడో కాన్సెప్ట్ ఏంటంటే ఇనిషియల్ డేటా ఉంటుంది కాన్సెప్ట్ ముందు తర్వాత ఇక్కడ ఎంత శాతం తగ్గింది తగ్గిందండి 10% తగ్గింది కొంత ఎత్తు నుంచి కిందకి వేసిన తర్వాత అది నేలపై పడి కేవలం 90% మాత్రం పైకి ఎగురుతుంది అంటే ఎంత తగ్గింది అక్కడ 10% తగ్గింది ఎంత 10%
సో 10 శాతాన్ని మనం భిన్న రూపంలో రాస్తే ఏమవుతుంది చూడండి 1 / 10 వస్తుంది ఎలా వచ్చిందండి 10 శాతాన్ని మనం భిన్న రూపంలో రాస్తే 10 / 100 అవుతుంది 10 ఒకట్లు 10 పదులు అంటే 1 / 10 అంటే ఇక్కడ హారం అనేది ఎప్పుడు కూడా దేని చూపిస్తుంది అంటే దాని యొక్క ముందుండే రూపం చూపిస్తుంది అంటే ముందు 10 భాగాలు ఉంటే ఇక్కడ ఏమవుతుంది 10 శాతం తగ్గుతుంది అంటే ఈ లవం అనేది ఏం చూపిస్తుంది అంటే తగ్గుదలను చూపిస్తుంది అంటే ముందు 10 భాగాలు ఉన్నాయి ఇప్పుడు ఏమైంది ఒక భాగం తగ్గింది సో ఒక భాగం తగ్గితే ఏమవుతుందండి 9 అవుతుంది సో ముందు 10 భాగాలు ఉంటే తర్వాత ఎప్పుడు నేలపై పడి పైలేచిన తర్వాత ఏమైంది ఒక భాగం తగ్గింది కాబట్టి 9 అలా ఎన్నిసార్లు అయ్యింది రెండు సార్లు మొదటిసారి పడి పైకి లేచింది మళ్ళీ పడి మళ్ళీ పైకి లేచింది అంటే రెండు సార్లు కాబట్టి రెండు సార్లు తీసుకోవాలి ఓకే సో 10 ఇంటూ 10 ఎంత అవుతుందండి 100 అవుతుంది 9 ఇంటూ 9 అంటే 81 సో ఇదేంటండి 100 అనేది ముందు ఎంత ఎత్తులో ఉండేది రెండు సార్లు పడిన తర్వాత అది ఎంత ఎత్తుకొచ్చింది సో ముందు ఎంత ఉండేది 100 భాగాలుగా ఉంటే రెండు సార్లు పడి లేచిన తర్వాత 81 భాగాలు అయింది అంటే ఈ 100 భాగాలు దేనికి సమానం అంటే ముందు ఎంతైతే ఎత్తు ఉందో దానికి సమానం 125 ఇప్పుడు మనకి ఎన్ని భాగాలు అయింది అంటే రెండు సార్లు పడిన తర్వాత ఎంత ఎత్తు లేచింది 81 భాగాలు ఎత్తు లేచింది సో దాని వాల్యూ ఎంత 100 భాగాలు ఎంత అయితే 81 భాగాలు ఎంత సో భాగాల సంఖ్య తగ్గింది కాబట్టి ఈ విలువ కూడా తగ్గుతుంది అంటే ఏంటి ఇది అనులోమ అనుపాతం సో అనులోమ అనుపాతం అంటే అడ్డగుణకారం గుణించండి సో 100 × x 100x is equal to 81 × 125 సరే 100 ఏం చేస్తుందండి గుణిస్తుంది అవకలితే భాగిస్తుంది అక్కడ ఏమవుతుంది బై 100 అవుతుంది 25 5 25 4 5 × 81 అంటే 405/4 ఎంత వస్తుందండి 101.25 మీటర్ ఓకే సో ఇనిషియల్ డేటా అనే కాన్సెప్ట్ ఏంటి ఇది ఇలా కూడా చేయొచ్చు అది ఎంతైతే తగ్గుదల అంటాడు లేదా పెరుగుదల అంటాడు తగ్గుదల అన్నాడు కాబట్టి ఆ శాతం యొక్క చూడండి 90% మాత్రం లెక్కిస్తుందంటే 10% తగ్గినట్టే కదా అక్కడ సో 10% తీసుకున్నాం 1/10 ఈ 1/10 హారం అనేది ఎప్పుడు ఏం చూపిస్తుంది అంటే ముందండి విలువను చూపిస్తుంది ముందు 10 భాగాలు ఉంటే ఇక్కడ ఏమైంది 10% తగ్గింది కాబట్టి ఈ లవంలో ఉండే విలువ తగ్గుదలను చూపిస్తుంది 10 భాగాల్లో ఒక భాగం తగ్గింది ఎప్పుడు ఒకసారి పడి లేచిన తర్వాత కాబట్టి 10 ఒక భాగం తగ్గితే ఎంత అవుతుంది 9 అవుతుంది అలా ఎన్నిసార్లు పడింది రెండు సార్లు కాబట్టి 10 9 10 9 రెండు సార్లు తీసుకుంటాం ఆ రెండు గుణిస్తే వచ్చే ఏమవుతుందంటే ముందుండే విలువ అవుతుంది ఈ రెండు గుణిస్తే వచ్చే విలువ ఏమవుతుందంటే రెండు సార్లు పడి లేచిన తర్వాత వచ్చే విలువ అవుతుంది ముందు ఎంత ఉందండి 125 మీటర్లు అంటే 100 భాగాలలో 125 మీటర్లు అయితే రెండు సార్లు పడి లేచిన తర్వాత ఎంత అయింది 81 భాగాలు కాబట్టి 81 భాగాలు విలువ ఎంత సింప్లిఫై చేసుకుంటే మనకి ఎక్స్ వాల్యూ వస్తుంది సో 81 భాగాలు వస్తుంది ఆ 81 భాగాలు ఏంటండి రెండు సార్లు పడి లేచిన తర్వాత దాని యొక్క ఎత్తు ఎంత అవుతుంది అంటే 101.25 మీటర్లు అనేది అవుతుంది ఓకే నెక్స్ట్ క్వశ్చన్ చూడండి ఇక్కడ ట్రయాంగిల్ ఏబిసి లో యాంగిల్ ఏ ఈజ్ ఈక్వల్ టు 3 యాంగిల్ B మరియు యాంగిల్ సి ఈజ్ ఈక్వల్ టు 5 యాంగిల్ B అయినా ట్రయాంగిల్ ఏబిసి లో పెద్ద కోణం కనుక్కోమన్నాడండి ఆప్షన్స్ చూస్తే 80 డిగ్రీస్ 90 డిగ్రీస్ అలాగే 100 120 డిగ్రీస్ ఓకే సో మనకి ఇది ఎగ్జామ్ పాయింట్ ఆఫ్ వచ్చినప్పుడు ఈ ప్రశ్నకి యాడ్ స్కోర్ అయిందండి ఎందుకంటే జస్ట్ ఇక్కడ క్వశ్చన్ లో మనకి ఏమిచ్చింది అంటే యాంగిల్ ఏ ఇస్ ఈక్వల్ టు 3 యాంగిల్ B ఈ రెండింటికి మధ్యలో చిన్న కామా ఇచ్చాం సో ఈ కామా ఇవ్వడం వల్ల ఈ ప్రశ్న అనేది ఈ ప్రశ్నకి యాడ్ స్కోర్ వచ్చిందండి ఓకే సో ఇక్కడ కామా ఉండకూడదు యాంగిల్ ఏ ఇస్ ఈక్వల్ టు 3 యాంగిల్ B ఓకే ఇక్కడ మనకి త్రిభుజంలో 3 కోణాలు మాత్రం ఎంత అండి 180 డిగ్రీ అంతేనా యాంగిల్ ఏ యాంగిల్ బి యాంగిల్ సి 3 కోణాలు అండి ఇవి యాంగిల్ ఏ విలువ ఎంత ఇచ్చాడు 3 యాంగిల్ B ఇచ్చాడు అలాగే యాంగిల్ బి అంటే యాంగిల్ బి నే యాంగిల్ సి అంటే ఎంత అండి 5 యాంగిల్ B అంటే ఇక్కడ యాంగిల్ ఏ కోణాన్ని యాంగిల్ బి కోణాన్ని యాంగిల్ సి కోణాన్ని ఈ 3 కోణాలను కూడా ఏ విధంగా మార్చుకున్నాను అంటే యాంగిల్ బి లోకి మార్చుకున్నాను ఇప్పుడు ఈ 3 కోణాలు కలిపితే ఎంత వస్తుందండి మనకి 180 డిగ్రీస్ వస్తుంది కలపండి ఇక్కడ 3 + 1 = 4 + 5 = 9 అంటే 9 యాంగిల్ B ఇస్ ఈక్వల్ టు 180 సో యాంగిల్ B ఇస్ ఈక్వల్ టు 180/9
9 ones are 920 is. So angle B is equal to 20 degrees. Angle B 20 is. Angle A and open the end. Angle A is equal to 3 angle B kada. So 3 into 20 open the and 60 degrees. Angle C value and open the end. 5 angle B kada. 5 angle B cut 5 into angle B and 20. So 520 is 100. Okay. Second one question corner and 20 degrees angle B. Angle A is 60 degrees. Angle C is 100 degrees. So, we will do the same thing. 100 degrees. So, we the degrees. Okay? So, let's change. Next question. Triangle ABC is C. What is the number? Triangle ABC is the tribism. That tribism C and A. The number. Next thing is CD perpendicular. CD perpendicular AB. So CD perpendicular area ante CD anedemu C nunchi D ga dooram ante idi ee CD anedemu AB meediki ichina lambam anta ante ikkada konam kuda enta ante 90 degree ekkada sir perpendicular vachund ankonde aa rendu rekhalu oka daniki okati lambanga kandinchukodan addu so ikkada C nunchi D ki ee rekha anedemu ee AB rekha ledhu AB bhujanni perpendicular ga kandinchindante 90 degree lo chela vidhanga kandinchukodan addu. Okay, next thing I will do, angle A is equal to 35. This is the angle A is equal to 35. I think I will do this. This is angle BCD. Angle BCD value. Angle BCD. Angle BCD. BCD and E column. E column will be. Manaki, e matton con attendi, thombedigree, e matton con thombedigree. And the low, e conan and thrishnet late, e conan cartical and color. E thrishing at this condi, C, A, D, E thrishing at this kunte, e the thombedigree, e the mupay degree, e con mento. Tribism ekaduna, ela yarpadna, tribism loan the moon conal matto, e put everything out in the note and degree long. So, 35 is 90. What length is 125. What remaining is 55. Undi. So, this corner is 55 degrees. This is the corner of the 180. Now, this is the corner of the corner. This is the corner of the corner. This corner is 55 degrees. But this corner is 55 plus this is 90 degrees. So 90 degrees of work, but equal to 35 degrees of work. And angle BCD, angle BCD and then 35 degrees of work. So it went into one key, pattern giving the valent, so pattern giving the natural term is second problem. But any chadu, triangle ABC though, C was the number one chip padu, the problem. C in C, AB may the key perpendicular CD each other in the key. So perpendicular ante ikkada manaki 90 degrees vastundi angle A ante 35 annadu ikkada yarpadi chinna tribhujamlo moodu konalu mottham 180 degrees undalu kabatti idi 35 idi 90 kabatti idantha avutundi andi 50 degrees avutundi maamulaga idi sidharana mottham konam entha andi mottham konam 90 degrees anduve ee konamme 50 degrees aithe inka remaining entha avutundi ee konam 35 degrees avutundi padi ee konamme manaku adigaru angle BCD value ante kabatti entha ayyindante 35 degrees undi. Okay, next one chudandi. ఒక త్రిభుజంలో త్రిభుజం యొక్క ఎత్తు అంట భూమికి 2 రెట్లు ఉందంటండి అదే విధంగా త్రిభుజం యొక్క వైశాల్యం ఎంత అంటే 625 సెంటీమీటర్స్ స్క్వేర్ లేదా చదరపు సెంటీమీటర్లు సెంటీమీటర్ స్క్వేర్ లేదా చదరపు సెంటీమీటర్లు. ఓకే, అయినా ఆ త్రిభుజం యొక్క భూమి ఎంత అని అడిగారు. ఇక్కడ మనకి ఇచ్చిన ప్రాబ్లం లో ఇచ్చిన కీవర్డ్ ఏంటంటే త్రిభుజంకి ఎత్తు భూమికి 2 రెట్లు త్రిభుజం యొక్క వైశాల్యం ఇచ్చారు. త్రిభుజ వైశాల్యం సూత్రం ఏంటండి? ఆఫ్ భూమి ఇంటూ ఎత్తు అంతేనా లేదా ఆఫ్ బిహెచ్. ఇక్కడ ఏమని చూడండి, ఇక్కడ ఎత్తు అంట భూమికి 2 రెట్లు అన్నాడు. అంటే ఏది ఎక్కువ? ఎత్తే ఎక్కువ. కాబట్టి ఇక్కడ మీరు భూమిని ఏమనుకుంటారంటే x అనుకోండి, ఎత్తు ఏమవుతుంది అప్పుడు 2x అవుతుంది. ఎందుకు? దీనికి 2 రెట్లు కాబట్టి. సో త్రిభుజ వైశాల్యం సూత్రం ఏంటి చెప్పుకున్నామండి, ఆఫ్ బిహెచ్ కదా. So of వైశాల్యం ఎంత ఇచ్చాడు వాడు? 625 ఇచ్చాడు. సో ఆఫ్ b బదులు ఎంత రాయొచ్చు? x రాయొచ్చు, h బదులు 2x రాయొచ్చు.
సో x కి x కి క్యాన్సిల్ అయిపోతుంది 2 కి 2 క్యాన్సిల్ అయిపోతుంది x ఇంటూ x అంటే ఏమవుతుందండి x స్క్వేర్ అవుతుంది ఎవట్లే మిగులుతుంది 625 మిగులు మనకి ఏం కావాలి x కావాలి సో x ఈక్వల్ ఏమవుతుందండి √625 సో x 625 కి వర్గమూలం ఎంత అండి 25 ఓకే సో x లో ఎంత వచ్చింది 25 x అంటే ఏంటండి భూమి సో భూమి ఎంత అండి 25 సెంటీమీటర్ ఒకవేళ ఎత్తుడి అనుకోండి ఎత్తు ఏమవుతుంది 2 x కాబట్టి 2 25 అంటే 50 సెంటీమీటర్ ఓకే ఏం లేదు ఎత్తు భూమికి సంబంధం ఇచ్చాడు ఎత్తు అంటే భూమికి రెండట్లే చెప్పాడు కాబట్టి భూమిని x అనుకుంటే ఎత్తు 2x అవుతుంది సో త్రిభుజ వైశాల్యం అంటే ఇచ్చాడండి 625 సో త్రిభుజ వైశాల్యం సూత్రం పెట్టండి హాఫ్ bh కాబట్టి హాఫ్ b బదులు x రాస్తాం h బదులు 2x రాస్తాం సో సింప్లిఫై చేసుకుంటే మనకి x వేలం వచ్చేస్తుందండి సో x ఎంత అవుతుంది అంటే 25 అవుతుంది సో x అంటే ఏంటి ఇక్కడ భూమి కాబట్టి భూమి అనేది ఎంత అవుతుంది అంటే 25 సెంటీమీటర్ అవుతుంది వాడు మనకి ఏం అడిగాడండి భూమి ఎక్కడ అడిగాడు ఒకవేళ ఎత్తు అడిగితే 2x అంటే 2 ఇంటూ 25 అంటే 50 అవుతుంది ఓకే నెక్స్ట్ వన్ చూడండి 288 సెంటీమీటర్లు అలాగే 150 సెంటీమీటర్లు కొలతలు వరుసగా పొడవు వెడల్పులు గల ప్రదేశాన్ని ఒక ప్రదేశం ఉందండి ఒక పెద్ద ప్రదేశం ఓకే ఈ ప్రదేశం యొక్క పొడవు ఎంత అంటే 288 మీటర్లు సారీ సెంటీమీటర్ అలాగే వెడల్పు ఎంత అంటే 150 సెంటీమీటర్ అయితే ఆ ప్రదేశాన్ని పొడవు 12 సెంటీమీటర్లు వెడల్పు 5 సెంటీమీటర్లు పొడవు 12 సెంటీమీటర్లు వెడల్పు 5 సెంటీమీటర్లు గాగల టైల్స్ తో నింపబడినన్న ఎన్ని టైల్స్ కావాలను చూడండి ఇక్కడ 240 480 720 120 ఓకే ఇక్కడ మనకు ప్రదేశం ఉందండి ఆ ప్రదేశం యొక్క పొడవు ఎంత అంటే 288 సెంటీమీటర్ అలాగే వెడల్పు ఎంత అంటే 150 సెంటీమీటర్ అయితే ఏమడిగాడంటే ఒక చిన్న టైల్స్ తీసుకున్నాడు ఆ టైల్స్ యొక్క పొడవు ఎంత అంటే 12 సెంటీమీటర్లు వెడల్పు ఎంత అంటే 5 సెంటీమీటర్లు పొడవు ఎంత అండి 12 వెడల్పు 5 పొడవు 12 వెడల్పు 5 పొడవు 12 వెడల్పు 5 సో పొడవు 12 వెడల్పు 5 సో ఈ విధంగా ఒక చిన్న చిన్న టైల్స్ తోటి ఈ ప్రదేశం మొత్తాన్ని నింపాలి సో అలా నింపడానికి ఇటువంటి టైల్స్ ఎన్ని అవసరం అడిగాడు ఇక్కడ ఇది మొత్తము ప్రదేశం అండి ఏ ఆకారంలో ఉంది దీర్ఘ చతురస్రాకారంలో ఉంది ఈ ప్రదేశం మొత్తం నింపడానికి ఈ ప్రదేశం మొత్తం నిండిన టైల్స్ తో మనం నింపాలి అంతేనా ఈ మొత్తం ప్రదేశం యొక్క వైశాల్యం మనం కనుక్కోవాలండి అది ఏ ఆకారంలో ఉంది దీర్ఘ చతురస్రాకారంలో ఉంది సో దీర్ఘ చతురస్రాకారంలో ప్రదేశం యొక్క వైశాల్యం ఫార్ములా ఏంటండి పొడవు ఇంటూ వెడల్పు అంతేనా సో 288 ఇంటూ 150 ఓకే సో సెంటీమీటర్ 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 స్క్వేర్ అవుతుంది గుణించద్దాం ఈ రెండు కూడా గుణించద్దండి ఇదే విధంగా వచ్చింది ఇప్పుడు ఈ మొత్తం ప్రదేశం యొక్క వైశాల్యం ఏంటంటే 288 ఇంటూ 150 సెంటీమీటర్లు ఎప్పుడైనా సార్ మనకి ఈ టైల్స్ యొక్క ఈ ఒక ప్రదేశాన్ని నింపడానికి ఇటువంటి టైల్స్ ఎన్ని అవసరం అవుతాయని అడిగాడు అనుకోండి సో అటువంటి ప్రాబ్లమ్స్ మనం ఏం చేయాలంటే ఆ ప్రదేశం మొత్తం వైశాల్యము బై ఆ ప్రదేశం మొత్తం వైశాల్యము బై ఒక టైల్స్ యొక్క వైశాల్యం ఆ ప్రదేశం మొత్తము దీర్ఘ చతురస్రాకారంలో ఉంది కాబట్టి దీర్ఘ చతురస్ర వైశాల్యం ఫార్ములా పొడవు ఇంటూ వెడల్పు బట్టి ఈ మొత్తం వైశాల్యం కట్టిస్తామని 288 ఇంటూ 150 మరి చిన్న టైల్స్ ఉంది కదా దాని యొక్క వైశాల్యం ఏమవుతుంది అది కూడా దీర్ఘ చతురస్రాకారంలో ఉంది సో పొడవు 12 వెడల్పు 5 కాబట్టి దాని వైశాల్యం ఏమవుతుందండి 12 ఇంటూ 5 ఇక్కడ ఒకటే గుర్తుపెట్టుకోవాలి ఒక పెద్ద ప్రదేశాన్ని ఒక పెద్ద ప్రదేశంలో చిన్న చిన్న టైల్స్ తో నింపాలంటే ఆ పెద్ద ప్రదేశం యొక్క వైశాల్యము బై చిన్న ఒక చిన్న ఒకటి ఒక చిన్న టైల్స్ యొక్క వైశాల్యం సో ఆ మొత్తం వైశాల్యం ఈ వైశాల్యంతో భాగిస్తే మనకు ఆన్సర్ వచ్చేస్తుంది అయితే ఒక గుర్తుపెట్టుకోండి ఇక్కడ ఈ ప్రమాణాలు సెంటీమీటర్స్ లో ఉన్నాయి ఇవి సెంటీమీటర్స్ లో ఉన్నాయి అలాగే 12 సెంటీమీటర్లు 5 సెంటీమీటర్లు ఇవి కూడా సెంటీమీటర్లోనే ఉన్నాయి సో అవన్నీ కూడా ఒకే ప్రమాణాల్లో ఉండాలి ఫర్ ఎగ్జాంపుల్ ఇవి మీటర్లో ఇచ్చారనుకోండి 288 మీటర్లు ఇచ్చిన లేదా 150 మీటర్లు ఇచ్చిన ఇవి మీటర్లో ఇస్తే మీరు ఏం చేయాలంటే వాటిని మీరు సెంటీమీటర్లో మార్చుకోవాలి ఎప్పుడు మీటర్లు ఇస్తే ఆల్రెడీ సెంటీమీటర్లు ఇచ్చారు కాబట్టి ప్రాబ్లమే లేదు మనకి సో ఇవి సెంటీమీటర్లే అలాగే ఇవి కూడా సెంటీమీటర్లే ఓకే 5 ఒకట్లు 5 30లు 12 ఒకట్లు 12 24 12 నాలుగు 48 సో 24 ఇంటూ 30 సున్నా 24 3 72 ఎంత వచ్చిందండి 720
ప్రాబ్లం ఏం లేదండి మనకి ఇటువంటి టైర్స్ ఎన్ని అవసరం అవుతాయి అనే కాన్సెప్ట్ లో మొత్తం వైశాల్యం బై ఒక టైర్స్ యొక్క వైశాల్యం మొత్తం వైశాల్యం బై ఒక టైర్స్ యొక్క వైశాల్యం మొత్తం ఏకాకారం ఉంది ఇక్కడ దీర్ఘచతురస్రాకారం ఉంది కాబట్టి మొత్తం ప్రదేశం యొక్క వైశాల్యం పొడవు ఇంటి వెడల్పు బై ఈ టైర్స్ ఏకాకారంలో ఉందండి అది కూడా దీర్ఘచతురస్రాకారంలో ఉంది కాబట్టి ఇక్కడ పొడవు ఇంటి వెడల్పు సో దాంతో దాన్ని భాగిస్తే మనకి ఆన్సర్ వచ్చేస్తుందండి కొన్ని కొన్ని సందర్భాల్లో మనకి ఈ టైర్స్ ఏంటంటే రాంబస్ ఆకారంలో అమర్చుతూ ఉంటాడు లేదా సమాంతర చతుర్భుజాలతో అమర్చుతూ ఉంటాడు లేదా ట్రెపీజియాలతో అమర్చుతూ ఉంటాడు ఏది అమర్చినప్పటికీ కూడా మొత్తం వైశాల్యము బై అది ఏ ఆకారంలో ఉంటే దాని యొక్క వైశాల్యం ఒక టైర్స్ యొక్క వైశాల్యం ఓకే సో ఆ రెండు సింప్లిఫై చేసుకుంటే మనకి మొత్తం టైర్స్ సంఖ్య వచ్చేస్తుంది నెక్స్ట్ వన్ చూడండి ఇక్కడ ఒక రోడ్డు రోలరు 4400 మీటర్ల దూరాన్ని చదును చేయడానికి ఆ రోడ్డు రోల యొక్క రోలర్ అనేదంట 200 సార్లు తిరిగిందంట 200 చుట్టూ లేదా 200 సార్లు తిరిగిందంట అయితే రోలర్ యొక్క వ్యాసార్థం ఎంత అడిగాడు సో రోడ్డు రోలర్ కి ముందున ఒక పెద్ద బండరాయి ఉంటుంది చూసారా ఈ విధంగా రౌండ్ గా ఈ రౌండ్ గా ఉండేది ఏమైందంటే ఈ మొత్తం దూరం ఎంత 4400 మీటర్లు ఈ 4400 మీటర్లు తిరగడం చదును చేయడానికి ఈ రౌండ్ గా ఉండే ఈ రోలర్ అంట ఎన్నిసార్లు తిరిగిందండి 200 సార్లు తిరిగింది సో 200 సార్లు తిరిగితే ఏమైంది ఈ 4400 మీటర్లు అనేది కవర్ అయిపోయింది అంటే చదువు చేసింది ఈ రోడ్డు రోలర్ ఏ ఆకారంలో ఉందండి వృత్తాకారంలో ఉంది అంటే ఈ మొత్తం ఏమవుతుందండి చుట్టుకొలత అవుతుంది అంతేనా ఈ చుట్టుకొలత ఏది ఈ రోడర్ యొక్క చుట్టుకొలత ఆ రోడర్ యొక్క చుట్టుకొలత 200 సార్లు కానీ తిరిగినట్లయితే 4400 మీటర్లు కవర్ అయింది అయితే ఈ రోలర్ యొక్క వ్యాసార్థం ఎంత ఈ వ్యాసార్థం ఎంత అడిగడానికి వచ్చింది ఓకే సో రోలర్ వృత్తాకారంలో ఉంది కాబట్టి వృత్తాకారంలో ఉన్నప్పుడు ఈ రోలర్ యొక్క చుట్టుకొలత సూత్రం ఏంటండి 2π అంతేనా సో ఇది ఈ 2π అంటే ఈ రోలర్ యొక్క ఒకసారి చుట్టుకొలత ఒకసారి అలా ఎన్నిసార్లు తిరిగింది 200 సార్లు తిరిగింది సో 200 సార్లు తిరగడం వల్ల ఏం కవర్ అయింది ఈ 4400 మీటర్ల ప్రదేశం అనేది చదునైపోయింది రోలర్ యొక్క ఒకసారి దాని చుట్టుకొలత ఎంత అవుతుందంటే 2πr అండి వృత్తాకారం 2πr అలా ఆ వృత్తాకారంలో ఉన్న ఈ రోలర్ అంట 200 సార్లు తిరగడం వల్ల ఈ 4400 మీటర్లు కవర్ అయింది కాబట్టి ఆ 200 సార్లు ఈ పరిధి అనేది 200 సార్లు కవర్ అయి తిరిగినట్లయితే ఈ 4400 మీటర్లు అనేది ఏమో చదునైపోయింది అయితే ఆర్ విలువ ఎంత చూడండి ఇక్కడ 2 × π/2 ఎలా ఇచ్చింది 22 బై ఒక నిమిషం ఆప్షన్స్ చూద్దాం మనం ఇక్కడ పైలో ఇచ్చేటున్నాడు ఆప్షన్ ఆప్షన్స్ చూడండి సెవెన్ మీటర్స్ 3.5 మీటర్స్ 5 మీటర్స్ 14 మీటర్స్ ఓకే ఇక్కడ 22 బై 7 ఇంటూ ఆర్ తెలియదు మనకి ఆర్ ఇంటూ 200 ఇస్ ఈక్వల్ టు 4400 ఓకే సో ఇక్కడ చూడండి ఆర్ ఇస్ ఈక్వల్ ఏమవుతుంది 4400 ఇంటూ ఇక్కడ 7 ఏం చేస్తుంది అండి భాగిస్తుంది అవతలకెళ్తే గుణిస్తుంది కాబట్టి ఇంటూ 7 నెక్స్ట్ ఇక్కడ 2 ఏం చేస్తుందండి ఇంటూ చేస్తుంది ఎదురుకొస్తే ఏమవుతుంది బై అవుతుంది 22 ఏం చేస్తుందండి ఇంటూ చేస్తుంది ఎదురుకొస్తే ఏమవుతుందండి బై అవుతుంది ఇక్కడ 200 ఏం చేస్తుందండి ఇంటూ చేస్తుంది ఎదురుకొస్తే ఏమవుతుంది బై అవుతుంది అంటే ఆర్ ఇస్ ఈక్వల్ ఏమవుతుందంటే 4400 ఇంటూ 7 బై 2 × 22 × 200 ఓకే సో 2 0 కి 2 0 పోతుంది 22 1 22 2 2 కి 2 క్యాన్సిల్ అయిపోతుంది సో ఆర్ ఇస్ ఈక్వల్ టు 7/2 సో ఆర్ ఇస్ ఈక్వల్ టు 7/2 అంటే ఎంత అండి 3.5 మీటర్స్ ఎంత 3.5 మీటర్స్ భాగించడం వచ్చు కదా సో 7 ని 2 తో భాగిస్తే 2 × 3 = 6 1.20 2 × 5 = 10 సో సాటిస్ఫై ఏమొచ్చింది 3.5 మీటర్స్ వచ్చింది ఓకే ఏం లేదు ఈ రౌండ్ గా ఉండే రోలరు 200 సార్లు తిరగడం వల్ల 4400 మీటర్లు చదునైంది కాబట్టి ఒకసారి ఈ రౌండ్ గా ఉండే ఈ చుట్టూ పరిధి ఎంత అవుతుందండి 2πr అవుతుంది అలా ఎన్నిసార్లు తిరిగింది 200 సార్లు తిరిగింది సో ఆ 2 గుణిస్తే మనకి ఏమొస్తుందంటే ఈ 4400 మీటర్ల దూరం వచ్చేస్తుంది సో ఆ 2 ఈక్వల్ చేసుకుంటే ఇక్కడ
ఆర్ ఒకటే మనకు తెలుసు కాబట్టి ఆర్ ఇస్ ఈక్వల్ టు ఆర్ ని కరెక్ట్ గా చేసుకుంటే ఆర్ వాల్యూ మనకి ఎంత వస్తుందంటే 3.5 మెట్రిక్స్ వస్తుంది. ఓకే నెక్స్ట్ వన్ చూడండి. ఇక్కడ దీర్ఘఘనాకృతిలో ఉన్న ఒక పాత్ర యొక్క పొడవు 50 సెంటీమీటర్లు వెడల్పు 25 సెంటీమీటర్లు అయిన దానిలో 25 లీటర్ల నీటిని నింపుటకు ఎంత ఎత్తు కలిగి ఉండవలెను. ఇక్కడ ఒక పాత్ర ఉందండి, ఏ ఆకారంలో ఉందంటే అది దీర్ఘఘనాకృతిలో ఉంది. ఓకే సో ఏ ఆకారంలో ఉందండి, దీర్ఘఘనాకృతిలో ఉంది. అయితే ఆ దీర్ఘఘనాకృతిలో ఉన్న పాత్ర యొక్క పొడవు ఎంత ఇచ్చాడంటే ఈ పొడవు 50 సెంటీమీటర్లు ఇచ్చాడండి. ఈ వెడల్పు ఎంత ఇచ్చాడంటే 25 సెంటీమీటర్లు ఇచ్చాడు. ఈ ఎత్తు ఎంత ఉంటే, ఈ ఎత్తు ఎంత ఉంటే 25 లీటర్ల గల నీరు ఈ పాత్రలో సరిపోతుంది అని దగ్గరికి వచ్చింది. ఓకే సో మనం ఏం చేయాలి, లీటర్లు నీరు అంటే ఏంటంటే ఇది ఘనపరిమాణం. అంటే మనం ఏం చేయాలి, ఈ పాత్ర యొక్క ఘనపరిమాణం కట్టాలి. పాత్ర ఏ ఆకారంలో ఉంది, దీర్ఘఘనాకృతిలో ఉంది. సో దీర్ఘఘనాకృతిలో ఉండే ఒక పాత్ర యొక్క ఘనపరిమాణం సూత్రం ఏంటండి, పొడవు ఇంటూ వెడల్పు ఇంటూ ఎత్తు, అంతేనా. ఈ మూడు గుణిస్తే మనకి ఏమొస్తుంది, ఈ పాత్ర యొక్క ఘనపరిమాణం వస్తుంది. మరి ఈ పాత్రలో ఏముంది, ఈ 24 లీటర్ల నీరు ఉంది, మొత్తం నిండిపోయి ఉంది. అంటే ఈ ఘనపరిమాణం మొత్తము కూడా, ఈ ఘనపరిమాణం ఏది, ఈ పాత్ర యొక్క ఘనపరిమాణం మొత్తము కూడా దేనితో నిండి ఉందండి, 25 లీటర్ల నీటితో నిండి ఉంది. కాబట్టి ఈ ఘనపరిమాణం దేనికి సమానం అవుతుంది, 25 అనుకుంటా, ఒక్క నిమిషం, 25 ఓకే, ఇది 25 అండి, 25 లీటర్లు. ఈ మొత్తం ఘనపరిమాణం దేంతో నిండి ఉందండి, 25 లీటర్ల నీటితో నిండి ఉంది. ఓకే అంటే ఈ నీటి యొక్క ఘనపరిమాణము అలాగే ఈ పాత్ర యొక్క ఘనపరిమాణం ఏమవుతాయి, సమానమవుతాయి. సో పాత్ర యొక్క ఘనపరిమాణం ఏంటి, పొడవు ఇంటూ వెడల్పు ఇంటూ ఎత్తు. ఎందుకు పొడవు ఇంటూ వెడల్పు ఇంటూ ఎత్తు, అది దీర్ఘఘనాకృతిలో ఉంది కాబట్టి దాని యొక్క ఘనపరిమాణం కావాలంటే దాని పొడవు వెడల్పు ఎత్తు ఈ మూడు గుణిస్తే చాలు. పొడవు ఎంత అండి, 50, వెడల్పు ఎంత అండి, 25, ఎత్తు మనకు తెలియదు కదా, సో హెచ్ ఇస్ ఈక్వల్ టు 25 లీటర్స్. ఓకే సో గుణించండి, ఇది 50 ఇంటూ ఎంత అవుతుంది, ఇది 1250 ఇంటూ హెచ్. ఇవి ఇంతకేంటండి, ఇవి సెంటీమీటర్స్ సెంటీమీటర్స్ సెంటీమీటర్స్, కాబట్టి ఏమవుతుంది, సెంటీమీటర్ క్యూబ్ అవుతుందండి. ఇటువైపు ఉండేది ఇజ్ ఈక్వల్ టు 25 లీటర్స్. అయితే ఈ ఘనపరిమాణము ఈ ఘనపరిమాణము ఒకటే అయినప్పుడు, ఈ ఘనపరిమాణము ఈ ఘనపరిమాణము ఒకటే అయినప్పుడు, మరి ఇక్కడ ఇవి సెంటీమీటర్ క్యూబ్లో ఉన్నాయి, ఇవి లీటర్స్ లో ఉన్నాయి, మరి రెండు వేరువేరు ఉన్నాయి కదా. సో రెండు వేరువేరు ఉన్నాయి కాబట్టి రెండు మనం సమానం చేసుకోవాలి. సో జనరల్ ఇక్కడ మనకి ఏం తెలియాలంటే, ఒక మిల్లీమీటర్ ఇజ్ ఈక్వల్ టు ఒక మిల్లీ లీటర్, ఏంటండి మిల్లీ లీటర్ ఇజ్ ఈక్వల్ టు 1 సెంటీమీటర్ క్యూబ్. ఒక మిల్లీ లీటర్ ఇజ్ ఈక్వల్ టు 1 సెంటీమీటర్ క్యూబ్. ఓకే ఇక్కడ నేను ఇరువైపులా కూడా 1000తో గుణిస్తున్నానండి. సో 1000తో గుణిస్తే ఏమవుతుంది, 1000 మిల్లీ లీటర్లు అవుతుంది, ఇవతలు ఏమవుతుంది, 1000 సెంటీమీటర్ క్యూబ్ అవుతుంది, అంతేనా. సో 1000 మిల్లీ లీటర్ ఇజ్ ఈక్వల్ టు 1000 సెంటీమీటర్ క్యూబ్. ఇక్కడ 1000 మిల్లీ లీటర్లు అంటే అర్థం ఏంటండి, ఒక లీటర్. సో ఒక లీటర్ ఇజ్ ఈక్వల్ ఎంత అవుతుంది, 1000 సెంటీమీటర్ క్యూబ్ అవుతుంది, ఒక సెంటీమీటర్ క్యూబ్, ఇది గుర్తుపెట్టుకోండి. ఒక మిల్లీమీటర్ ఇజ్ ఈక్వల్ టు 1 సెంటీమీటర్ క్యూబ్. సో రెండు వైపులు 1000తో గుణించినప్పుడు ఇక్కడ 1000 మిల్లీ లీటర్ అవుతుంది, ఇక్కడ 1000 సెంటీమీటర్ క్యూబ్ అవుతుంది. 1000 మిల్లీ లీటర్ అంటే అర్థం ఏంటండి, ఒక లీటర్. సో ఒక లీటర్ ఇచ్చిన ఎంత అండి, 1000 సెంటీమీటర్ క్యూబ్. ఒక లీటర్ ఎంత అయితే మరి రెండు లీటర్లు ఇచ్చాడు, 25 లీటర్లు ఇచ్చాడు. కాబట్టి 25 లీటర్లు అంటే ఏమవుతుందండి, 25000 సెంటీమీటర్ క్యూబ్ అవుతుంది. ఏమవుతుంది, సెంటీమీటర్ క్యూబ్. అంటే ఈ 25 లీటర్ కోసం మనం ఏం రాయొచ్చు, 25000 సెంటీమీటర్ క్యూబ్ రాయొచ్చు. అంటే 1250 ఇంటూ హెచ్ ఇజ్ ఈక్వల్ టు ఇది సీ క్యూబ్, అంటే సెంటీమీటర్ క్యూబ్ ఇజ్ ఈక్వల్ టు 25000 సెంటీమీటర్ క్యూబ్. ఇప్పుడు చూడండి, ఇది ఘనపరిమాణమే ఇది ఘనపరిమాణమే, రెండు కూడా ప్రమాణాలు ఏ విధంగా ఉన్నాయి, ఒకే విధంగా ఉన్నాయి. రెండు ఘనపరిమాణాలు ఈక్వల్ చేసినప్పుడు వాటి యొక్క ప్రమాణాలు కూడా ఒకే విధంగా ఉండాలి. ఇవి లీటర్లో ఉన్నాయి, ఇవి సెంటీమీటర్ క్యూబ్ లో ఉన్నాయి, అలా ఉండొచ్చా, ఉండకూడదు. కాబట్టి ఈ లీటర్లు మనం ఏం చేసామంటే సెంటీమీటర్ క్యూబ్ లో మార్చుకున్నాం. ఓకే సో సింపుల్ గా చేయండి, మనకేం కావాలి, హెచ్ కావాలి. సో హెచ్ ఇస్ ఈక్వల్ టు 25000/1250. సో 0 పోతుంది అండి, 25 ఒకట్లు 0 0 25 5 5 ఒకట్లు 5 25. సో హెచ్ ఇస్ ఈక్వల్ టు 20 సెంటీమీటర్. అంటే ఈ దీర్ఘఘనాకృతిలో ఈ పాత్ర యొక్క ఎత్తు ఎంత అవుతుందంటే 20 సెంటీమీటర్లు అవుతుంది.
सेंटीमीटर सो रेखागणित संबंधी अलग क्षेत्र की संबंधी प्रॉब्लम मैं चवर मन की इंका थ्री प्रॉब्लम उन्ई प्रॉब्लम की सांख्यिक शास्त्र संबंधी ओके सो फर्स्ट वन चूँ इन మొదటి 99 సంఖ్యల 99 సాధ సంఖ్యల యొక్క సగటు కనుక్కోమన్నారండి ఏంటండి మొదటి 99 సాధ సంఖ్యల యొక్క సగటు సో సాధ సంఖ్య ఎక్కడ నుంచి స్టార్ట్ అవుతాయండి ఒక నుంచి స్టార్ట్ అవుతాయి సో 1 2 3 4 అలాగా 99 వరకు ఉండే ఈ సంఖ్యల యొక్క సగటు అడిగారు మనకు చాలా మంది తెలుసు ఏంటంటే మొదటి n సాధ సంఖ్యల యొక్క సగటు ఏంటండి ఫార్ములా n + 1 / 2 సో డైరెక్ట్ ఫార్ములా తెలుసు చాలా మంది ఫార్ములా చేసేస్తుంటారు లేదు అనుకుంటే वीट मन की सगट फार्मी राशु मोतम राशु संख्य सो राशु मोतम मोदी तोब तुम संख्य मोतम कटाली सो मोदी एन सात संख्य मोता सोचे एन इंटू एन प्लस वन बै टू सो दी बटी कटे मन की मोतम मत इन संख्य तोब तुम संख्य काबी दिन तोब तुम तो भागी मन की सगट वे सो अलाके सो इंका मन शार्टकटी मुझे रे एक्सप्लेन शार्टकटा సో మనకి డైరెక్ట్ ఫార్ములాని చూసుకున్నట్లయితే మొదటి n సాధ్య సంఖ్యలు అన్నప్పుడే మనకి ఖచ్చితంగా ఒకటితో స్టార్ట్ అవ్వాలి అలా ఎన్నైనా పర్వాలేదు 1 2 3 ఇలా ఒకటితో స్టార్ట్ అయినప్పుడు మనకి సగటుకి ఫార్ములా ఏంటంటే n + 1 / 2 n అంటే ఎన్ని సంఖ్యలు అండి ఇది 99 సంఖ్యలు కాబట్టి 99 + 1 / 2 అంటే ఎంత అవుతుందండి 100 / 2 అంటే 50 సో సగటు ఏమవుతుందంటే 50 అవుతుంది ఇది ఈజీ కానీ మొదటి n సాధ్య సంఖ్యకి సగటు ఫార్ములా మనకి n plus 1 by 2 తెలియాలి ఓకే నెక్స్ట్ ఇంకో విధంగా కూడా చేయొచ్చు మొదటి n సాధ్య సంఖ్యలు మొత్తం కడతాడు ఆ మొత్తాన్ని n సాధ్య సంఖ్య కాబట్టి n తో భాగిస్తాడు అంటే అర్థం ఏంటి ఇక్కడ మొదటి 99 సంఖ్యలకు సగటు అడిగినప్పుడు మొదటి 99 సంఖ్యకు మొత్తం తెలియాలి ఆ 99 తో భాగించాలి మొత్తాన్ని ఫార్ములా ఏంటి n into n plus 1 by 2 అంటే 99 into 99 plus 1 అంటే 100 by 2 దీని దేంతో భాగించాలి 99 తో భాగించాలి కాబట్టి ఇంటూ 99 ఓకే సో 99 కి 99 పోతుంది 2 1 లో 2 50 సో ఎంత వస్తుందంటే 50 వస్తుంది ఓకే సో షార్ట్ కట్ గా చూసుకున్నట్లయితే మనకి ఎప్రైన సరే కొన్ని సంఖ్యల యొక్క సగటు అడిగినప్పుడు కొన్ని సంఖ్యల యొక్క సగటు అడిగినప్పుడు ఆ సంఖ్యల యొక్క వరుస క్రమంలో ఉన్నట్లయితే ఆ సంఖ్యల యొక్క మధ్య డిఫరెన్స్ 1 కి 2 కి డిఫరెన్స్ ఎంత అండి 1 2 కి 3 కి 1 3 కి 4 కి 1 4 కి 5 కి 1 అలా 99 కి 98 కి 1 98 కి 97 కి 1 అంటే ఏ రెండు వరుస సంఖ్యల మధ్య డిఫరెన్స్ తీసుకున్నా ఒకే విధంగా ఉందనుకోండి సో అటువంటి సందర్భం మనకి సగటుకు ఫార్ములా మొదటి సంఖ్య చివరి సంఖ్య మొదటి సంఖ్య ప్లస్ చివరి సంఖ్య బై 2 మొదటి సంఖ్య ఏంటండి 1 చివరి సంఖ్య ఏంటండి 99 బై 2 అంటే ఏమవుతుంది 100 బై 2 అంటే మరి మొదటి కూడా అదే చేసాం మనం n + 1 / 2 ఇక్కడ ఏం చేశాను మొదటి సంఖ్య 1 ఒకటే రాశాను చివరి సంఖ్య 99 99 రాశాను బై 2 మరి రెండుకి తేడా ఏంటి ఇక్కడ n + 1 / 2 అనేది ఫార్ములా ఏంటి ఆ ఫార్ములా మనకి ఎప్పుడు యూస్ అవుతుందంటే ఈ నంబర్ సిరీస్ అనేది 1 తో స్టార్ట్ అయ్యి ఎంత ఎండ్ అయినప్పుడు అది వరుస సాధ్య సంఖ్యలు 1 2 3 4 5 లేదా 1 2 3 4 5 99 లేదా 1 2 3 4 5 70 అంటే మొదటి 70 సంఖ్యలు లేదా మొదటి 50 సంఖ్యలు లేదా మొదటి 99 సంఖ్యలు సో ఇటువంటి ఫార్ములా ఇటువంటి సందర్భంలో మనం n + 1 / 2 ఉపయోగించొచ్చు మరి ఇదేంటిది డిఫరెన్స్ డిఫరెన్స్ ఒకే విధంగా ఉన్నప్పుడు ఈ ఫార్ములా ఉపయోగించొచ్చు ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇదే ప్రాబ్లం ఈ విధంగా ఇచ్చారు అనుకోండి ఇలా 21 22 23 24 99 ఈ సంఖ్యల యొక్క సగటు అని అడిగారు అనుకోండి అప్పుడు మీరు n ప్లస్ 1 బై 2 వేస్తున్నట్టు సరిపోతుంది రాదు కూడా ఎందుకు n అంటే ఎంత అండి ఇక్కడ n అంటే ఎన్ని నెంబర్స్ ఉన్నాయి చెప్పండి ఇక్కడ 99 నెంబర్స్ ఉన్నాయా మనకి స్టార్టింగ్ 1 తో లేవు ఇక్కడ 1 నుంచి 20 వరకు అంటే 20 సంఖ్యలు మిస్ అయ్యాయి 20 సంఖ్యలు మిస్ అయ్యి అంటే 90 ఇక్కడ 99 అయినప్పటికీ కూడా ఎన్ని సంఖ్య అవుతుంది అంటే 79 సంఖ్య అవుతుంది అంటే 79 ప్లస్ 1 / 2 అంతేనా సో 79 ప్లస్ 1 / 2 అంటే 80 / 2 అంటే ఎంత అవుతుంది అండి 40 అవుతుంది ఎంత అవుతుంది 40 అవుతుంది కరెక్టేనా రాంగ్ n ప్లస్ 1 / 2 అనే ఫార్ములాను ఎక్కడ ఉపయోగించాలంటే 1 తో స్టార్ట్ అయినప్పుడు మాత్రం ఉపయోగించాలి ఇక్కడ ఎక్కడతో స్టార్ట్ అయింది 20 ఎక్కడతో స్టార్ట్ అయింది కాబట్టి n ప్లస్ 1 / 2 ఉపయోగించుకోవాలి మరి ఇటువంటి సందర్భంలో ఏం ఉపయోగించాలి 21 కి 22 డిఫరెన్స్ ఎంత అండి 22 కి 23 కి 24 కి 23 కి 24 కి 24 కి 25 కి
సో ఇక్కడ ఒక నంబర్ సిరీస్ ఉంది ఆ నంబర్ సిరీస్ యొక్క సగటు అడిగారు అటువంటి సందర్భంలో ఏ రెండు వర్స్ సంఖ్యలు తీసుకున్న వాటి మధ్య డిఫరెన్స్ ఉంది ఒకే విధంగా ఉంది సో అటువంటి సందర్భం ఏం చేయాలి మొదటి సంఖ్య చివరి సంఖ్య రెండు కలిపి పెట్టుకు చేయాలి మొదటి సంఖ్య ఏంటండి 21 ప్లస్ చివరి సంఖ్య ఏంటండి 99 బై 2 అంటే ఎంత అవుతుంది 120/2 అంటే 60 సో సగటు ఎంత అవుతుంది అంటే 68 అవుతుంది ఇప్పుడు 21 నుంచి 99 వరకు ఉండే సంఖ్యలకి ఓకే సో ఆ విధంగా చేయాలి అంటే నెక్స్ట్ వన్ చూడండి నెక్స్ట్ వన్ మనకి ఏమ ఇచ్చారంటే 8 రాశుల యొక్క అంకమధ్యం ఇచ్చారండి సో అంకమధ్యం అంటే సగటు 8 రాశుల యొక్క సగటు ఇచ్చారండి అయితే ఆ 8 రాశుల్లో ఒక రాశి 67 అయితే ఆ 67 కు బదులు 27 ని పొరపాటుగా తీసుకొని 8 రాశుల్లో ఒక రాశి 67 అయితే ఆ 67 కు బదులు పొరపాటున 27 తీసుకోవడం వల్ల సగటు 42 వచ్చింది ఒకవేళ 67 ఆ 8 రాశుల్లో సరైన రాశి 67 గాని తీసుకున్నట్లయితే సగటు ఎంత వస్తుందని అడిగాడు ఇక్కడ ఓకే ఇక్కడ మనకి 8 రాశులకు సగటు ఇచ్చాడు అందులో ఒక రాశి 67 కు బదులు 27 తీసుకున్నాం దీన్ని మనం రెండు విధాలు చేయొచ్చు షార్ట్ కట్ చేయొచ్చు అలాగే ప్రాసెస్ కూడా చేయొచ్చు ప్రాసెస్ చెప్తాను అది ఎగ్జామ్ పాటర్ ఫిల్ చేయాల్సిన అవసరం లేదు షార్ట్ కట్ చేస్తే చాలు ఇక మనకు ప్రాసెస్ ఏంటంటే 8 రాశుల యొక్క సగటు ఇచ్చాడు కదా సో 8 రాశుల యొక్క మొత్తం ఏమవుతుందండి 8 × 42 అంటే ఎంత అవుతుంది 16 1 8 4 32 1 33 అంటే 336 సో 8 రాశుల యొక్క మొత్తం ఇది అందులో ఏం చేసాడు ఆ 8 రాశుల్లో ఒక రాశి 27 చేశాడు వాడు 27 కలిపాడు కాబట్టి ఆ 27 తీసివేసింది ఎంత వస్తుంది ఇది 9 0 3 28 తీస్తాం అయితే సరైన రాశి ఏదండి 67 కాబట్టి 67 కలపండి 6 7 3 సో ఇప్పుడు 8 రాశుల యొక్క సరైన మొత్తం వచ్చిందండి 376 ఇప్పుడు ఈ 376 ని మనం 8 తో భాగిస్తే చాలు 8 1 8 4 32 5 6 8 7 56 సో ఎంత వచ్చిందండి 47 ఎంత వస్తుందంటే 47 అనేది అవుతుంది సో 8 రాశులకు సగటు ఇచ్చాడు 8 రాశులకు మొత్తం కడతాం మనము ఆ మొత్తం అనేది ఎప్పుడు రాశి సరైన రాశి కాకుండా మనం తప్పుగా తీసుకున్న రాశి కలపడం వల్ల వచ్చిన మొత్తం అది ఆ మొత్తాన్ని ఆ 27 తీసివేస్తే మనకేమొస్తుందంటే 7 రాశుల యొక్క మొత్తం ఇది ఇది 7 రాశుల యొక్క మొత్తం ఎందుకంటే ఒక రాశి తీస్తాం కదా మరి సరైన రాశి ఏంటి అక్కడ 27 బదులు 67 కాబట్టి 67 కలిపేసి మళ్ళీ 8 రాశుల యొక్క మొత్తం చేస్తున్నాం ఈ 8 రాశుల యొక్క మొత్తం ఇది ఈ 8 రాశుల యొక్క మొత్తాన్ని మనం 8 తో కానీ భాగిస్తే ఏమొస్తుందండి 8 రాశుల యొక్క సరైన సగటు వస్తుంది సో సరైన సగటు ఏంటంటే 47 ఇది ప్రాసెస్ అండి సో మనకి ఎగ్జామ్ పాయింట్ ఆఫ్ ఏం చేయాలంటే ఇక్కడ ఒక రాశికి బదులు ఇంకొక రాశి కలిపాడు కదా ఏది ఎక్కువ వాడు తీసుకున్న రాశి ఎక్కువ సరైన రాశి ఎక్కువ ఇది సరైనదండి కలపవలసింది ఇది కానీ వాడు ఏం చేసాడు 27 కలిపాడు అంటే వాడు తీసుకుంది ఏంటిది తక్కువ కలపవలసిన విలువ ఎక్కువ వాడు తీసుకుంది తక్కువ సో ఇప్పుడు ఏం చేస్తారంటే అసలు సరైన విలువ నుంచి వాడు కలిపిన పొరపాటున కలిపిన విలువ ఏం చేస్తారు తీసివేయండి సరైన విలువ ఎంతండి 67 దాని నుంచి పొరపాటున కలిపిన విలువ ఎంతండి 27 అది తీసివేస్తే ఎంత వచ్చింది 40 వచ్చింది ఈ 40 అనేది ఎన్ని రాశులు అండి 8 రాశులు కదా ఆ 8తో భాగించండి 8 1 8 5 ఎంత వచ్చింది 5 ఇదేంటిది యాక్చువల్లీ 67 కలపవలసింది 27 కలిపాడు అందుకే 67 కి 27 డిఫరెన్స్ ఎంత 40 ఆ 40 రాశులకు సగటు 8 రాశులకు సగటు పంచినట్లయితే ఒక్కొక్క రాశికి ఎంత వస్తుందంటే 5 వస్తుంది ఆల్రెడీ ఎంత ఉంది సగటు 42 ఇప్పుడు మనకి ఎంత వచ్చింది 5 సో మొత్తంగా ఎంత అవుతుందంటే 47 అనేది అవుతుంది సో జనరల్ గా ఏం చేయాలంటే సరైన విలువ నుంచి పొరపాటున కలిపిన విలువ తీస్తే వచ్చే విలువకి ఆ రాశుల సంఖ్యతో గాని భాగిస్తే వచ్చిన విలువను మనము ముందున్న సగటుకి కలుపుకుంటే చాలు పొరపాటున ఫర్ ఎగ్జాంపుల్ వాడు 27కి బదులు 67 కలిపాడు 27కి బదులు 67 కలిపాడు సో 67 కలపడం వల్ల వాడికి సగటు 47 వచ్చింది ఒకవేళ 27 కలపడం వల్ల సరైన సగటు ఎంత అడిగాడు అనుకోండి అప్పుడు ఏం చేస్తారు సరైన విలువ 27 మైనస్ పొరపాటు కలిపిన విలువ ఎంతండి 67 వాటి మధ్య డిఫరెన్స్ ఎంతండి -40 అంతేనా సో -40 ఏం చేస్తారు 8తో భాగించండి 8 1 8 5 ఎంత వచ్చింది -5
ముందు సగటు ఎంత అండి 47 ఇప్పుడు ఎంత వచ్చింది -5 అంటే 47 కి ఈ మైనస్ 5 ని కలపాలి అంటే 47 ప్లస్ ఆఫ్ మైనస్ అంటే మైనస్ అవుతుంది అండి సో 47 మైనస్ 5 అంటే 42 సో ఏదైనా ఒకటి గుర్తుపెట్టుకోండి సరైన విలువ నుంచి పొరపాటున కలిపిన విలువ తీసివేసిన తర్వాత వచ్చిన విలువను మనము రాష్ట్ర సంఖ్యతో గాని భాగిస్తే వచ్చిన విలువ ప్లస్ అనుకోండి కలుపుతారు మైనస్ అనుకోండి తీసివేస్తారు ఓకే దేని నుంచి ముందిచ్చిన సగటు నుంచి ఓకే నెక్స్ట్ వన్ చూడండి 9 వేర్వేరు రాష్ట్రాల మధ్య గతం 25 అందులో 4 మిక్కిలి పెద్ద సంఖ్యలకు ప్రతి రాశికి 2 కలపగా వచ్చు కొత్త రాష్ట్రాల యొక్క మధ్య గతం ఎంత కనుక్కోమన్నాడు ఆప్షన్స్ చూడండి 25 23 27 ఇక్కడ 9 రాష్ట్రాలు ఉన్నాయండి 1 2 3 4 5 6 7 8 9 ఓకే ఇక్కడ 9 రాష్ట్రాలు ఉన్నాయండి ఏమన్నాడు ఈ 9 రాష్ట్రాల యొక్క మధ్యగతం ఇచ్చాడండి ఎంత ఇచ్చాడు 25 ఎంత 25 ఈ 9 రాష్ట్రాల యొక్క మధ్యగతం 25 అండి ఎప్పుడైనా సరే రాష్ట్రాల యొక్క మధ్యగతం ఏ విధంగా నిర్ణయిస్తామండి ఆ రాష్ట్రాలను మనము ఆరోహణ క్రమంలో లేదా అవరోహణ క్రమంలో రాసిన తర్వాత మధ్యలో ఉండే విలువ రాశులు బేస్ సంఖ్యలో ఉంటే సరిగ్గా మధ్యలో ఉండే విలువను మనం మధ్యగతంగా తీసుకుంటాం రాశులు సరి సంఖ్యలో ఉంటే మధ్యలో రెండు విలువలు ఉంటాయి ఆ రెండు విలువల యొక్క సరాసరిని లేదా సగటును మనం మధ్యగతంగా తీసుకుంటాం ఇక్కడ ఎన్ని రాశులు ఉన్నాయి 1 2 3 4 5 6 7 8 9 సో 9 రాశుల్లో సరిగ్గా మధ్యలో ఉండే రాశి చూడండి ఈ 9 రాశులు కూడా ఆరోహణ క్రమంలో రాసిన తర్వాతే కదా మధ్యగతం నిర్ణయిస్తాం మనం సో ఇప్పుడు ఈ 9 రాశులను నేను ఆరోహణ క్రమంలో రాశాను వీటిలో మధ్యగతం ఏమవుతుంది ఇటు నుంచి నాలుగు పోగా మధ్యలో ఉండేది ఇది సో ఈ రాశి ఎంత అంటే 25 ఆ మధ్యగతం ఎంత అంటే 25 ఇప్పుడు ఆరోహణ క్రమంలో రాసిన అర్థమేంటండి చిన్నది పెద్దది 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 ఇంకా పెద్దది ఇంకా పెద్దది ఇంకా పెద్దది ఇంకా పెద్దది వాడు ఏమన్నాడు ఆ 9 రాశుల్లో గరిష్టంగా ఉన్న 4 సంఖ్యలకు ప్రతి సంఖ్యకు 2 కలిపిన ఇక్కడ ఈ గరిష్టంగా ఉన్న 4 సంఖ్యలవే కదా చివర 4 సంఖ్యలకు గరిష్టంగా ఉంటాయి సో దీనికి 2 కలిపాడు దీనికి 2 కలిపాడు దీనికి 2 కలిపాడు దీనికి 2 కలిపాడు సో ఆ విధంగా కలపడం వలన ఈ 9 రాశుల యొక్క వరుస క్రమంలో ఏమైనా తేడా వస్తుందా ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఇది 25 అండి ఫర్ ఎగ్జాంపుల్ ఇది 26 అనుకుందాం ఇది 27 అనుకుందాం ఇది 28 అనుకుందాం ఇది 29 అనుకుందాం అలా అవ్వాలని రూలేమీ లేదు కానీ 25 కంటే ఈ 4 రాశులు కూడా పెద్దవే అవ్వాలి ఎందుకు పెద్దవే అవ్వాలి ఇవి ఈ 9 రాశులను ఆరోహణ క్రమంలో రాస్తేనే మనకి ఈ మధ్యలో ఉండే విలువ మధ్యగతం అవుతుంది ఈ మధ్యగతం ఎంత 25 కాబట్టి ఇది 25 ఈ 25 కంటే ఈ తర్వాత ఉండే 4 రాశులు కూడా ఏమవుతాయంటే పెద్దవే అవుతాయి కాబట్టి ఎగ్జాంపుల్ గా 26 27 28 29 తీసుకున్నాం ఇప్పుడు 2 కలపడం వల్ల ఏమవుతుంది ఇది ఇది 28 అవుతుంది ఇది 29 అవుతుంది ఇది 30 అవుతుంది ఇది 31 అవుతుంది ఇప్పుడు 9 రాశుల యొక్క వరుస క్రమం ఏమొస్తుందండి ఫర్ ఎగ్జాంపుల్ ఇది 1 ఇది 2 ఇది 3 ఇది 4 తీసుకోండి 1 2 3 4 ఇది 25 అవుతుంది నెక్స్ట్ 28 29 30 31 ఇప్పుడు ఈ రాశుల యొక్క మధ్యగతం ఏమవుతుంది ఏమవుతుందండి 25 అవుతుంది అంటే చివరి 4 సంఖ్యలకి మనకి మధ్యగతం తర్వాత ఉన్నాయి 4 సంఖ్యలు ఆ 4 సంఖ్యలకి 2 కలపని 3 కలపని 10 కలపని ఎంత కలిపినా సరే ఆ వాటి యొక్క విలువ అనేదేమో ఈ మధ్యగతం కంటే తగ్గదు తగ్గదు కాబట్టి వాటి యొక్క విలువ పెరుగుతుంది కాబట్టి ఈ 4 రాశుల్ని మీరు ఈ మధ్యగతంగా అంటే ఒక వరుస క్రమంలో ఆరోహణ క్రమంలో రాసినప్పుడు ఈ మధ్యగతం వచ్చిన నెంబర్ తర్వాతే వస్తాయి తప్ప ముందు రావు కదా వాటి యొక్క వరుస క్రమంలో ఎటువంటి మార్పు ఉండదు కాబట్టి మనకి మధ్యగతం ఏమవుతుంది ఆ 25 అవుతుంది ఏమవుతుంది 25 దీనికి ప్రాబ్లం ఏమీ ఉండదండి మనకు కొంచెం లాజిక్ గా ఆలోచించాలి మనకున్న 9 రాశుల్ని ఆరోహణ క్రమంలో పెడితేనే అందులో మధ్యలో ఉండే 5వ రాశి ఏమవుతుందంటే మధ్యగతం అవుతుంది ఆ 5వ రాశి ఏమొచ్చింది 25 వచ్చింది గరిష్టంగా ఉన్న 4 సంఖ్యలు గరిష్టంగా ఉన్న 4 సంఖ్యలకు అర్థమేంటి చివరి 4 సంఖ్యలు అర్థం ఈ 4 సంఖ్యలకి ఒక్కొక్కదానికి 2 3 కలిపినా సరే ఆ వరుస క్రమంలో మార్పు రాదు సో వరుస క్రమంలో మార్పు రానప్పుడు మనకి మధ్యగతంలో మార్పు వస్తుందా రాదు కదా సో మధ్యగతం ఎంత అవుతుందంటే 25 అవుతుంది ఒకవేళ గరిష్టంగా ఉన్న సంఖ్య నుంచి ఏదైనా సంఖ్య తీసాడు అనుకోండి ఫర్ ఎగ్జాంపుల్ గరిష్టంగా ఉన్న 4 సంఖ్యల నుంచి ఒక్కొక్క సంఖ్య నుంచి 2 తీసివేసిన మధ్యగతం ఎంత అవుతుంది అని అడిగాడు అనుకోండి అప్పుడు ఖచ్చితంగా 25 అయితే అవ్వదు అవ్వచ్చు అవ్వకపోవచ్చు ఫర్ ఎగ్జాంపుల్ నుంచి 2 తీసారు మీరు 2 తీస్తే ఎంత అవుతుంది అండి ఇది 24 అయిపోతుంది కదా
अंत मन की मध्यगत इध इरवे नागे अर्थम इध मध्यगत तक अवकाश अंके सदर्भ में मन की मध्य मध्यगत कलपू गरीष नाग संख्य को ले मध्यगत तरह संख्यना सर मन की मध्यगत मार अभी गुर्त मन ओके सो मध्यगत तरह संख्य कलपना मध्यगत मारूचना मध्यगत मार एंत भागा सर मध्यगत मारा अवकाश उ मार्च कलपना गुणचना मध्यगत मार ओके सो इन मन मध्यगत इतना चवर नाग संख्य रेडे कलप मन की एरपड़न क्रत राशि या मध्यगत इतने ओके सो इत मन की 2019 मोदी रोज आफ्टरनून सेक्शन जो पेपर संबंधी मैथ्स पड़ें ओके सो नेक्स्ट वीडियो मैं नेक्स्ट डे जो पेपर पेपर मैथ्स एक्सप्लेन ओके थैंक यू।